Laden Group for their trust in supporting and turning this dream into a reality. To the dedicated team at Maldives Airports Company Limited, who are still on active duty as I speak, and to every individual who has contributed to this endeavor, thank you. އާދެ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ މި ވަގުތުގަ އަޅުގަނޑުގެ މުވައްޒިފުންގެ ގުޅުމާ ހުރި ގައުމީ ރޫހަށްޓަކާ އެ ހުރިހާ މުވައްޒިފުންނާ މެދު އަޅުގަނޑު ފަހުރުވެރިވާ ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. އަޅުގަނޑުގެ ޖަލްސާގަ ބައެއް ގޮނޑި ހުސްކޮށް ހުއްޓާ ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރު ވެސް މަތިންދާބޯޓު ޖައްސާ ނަންޓުމާ، ފޮށިތައްމަތި އެއްތަނުން އަނެއްތަނަށް ގެންދިޔުމާ، އެކި އިކުއިޕްމަންޓް އޮޕަރޭޓް ކުރުމާ، ބުރަ މަސައްކަތުގަ އެތަން ޑިއުޓީގަ އުޅެފަ، އަމިއްލަ ހިތުން، ހިތުގެ އަޑިން އައިސް އިތުރު ގަޑީގަ މަސައްކަތް މުވައްޒިފުން. އަޅުމެން އެންމެނަށް، އެންމެހާ ދިވެހިންނަށް ދެއްވަން އެއްދުޢާ ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަޅުމެންގެ ހީވާގި އަދި ހިންގުންތެރި ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދު. މަނިކުފާނުގެ ވާހަކަފުޅުން އެންމެ ދިވެހިންނަށް އުއްމީދު އާވެގެން ހިނގައްޖެ. Thank you very much, Mr. Ibrahim Sharif Mohammed, our esteemed CEO and Managing Director, for that insightful and inspiring speech. ކުރިއަށް ދެން އޮތީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ތާރީޚުގެ މައްޗަށް ބަލާލާ ތައްޔާރުކޮށްފައިވާ ޚާއްޞަ ވީޑިއޯ ޑޮކިއުމެންޓްރީ ރިޕޯޓެއް. ބައްލަވާލައްވާ. It is my honor to formally invite you to witness the commemorative documentary detailing the historic evolution of Velana International Airport. ރާއްޖޭގެ މިނިވަންކަމަށް ބައި ގަރުނު ފަހަނައަޅާ ދާއިރު، މިނިވަންކަމަށް ދިވެހިން ކުރި ދަތުރުގެ އެންމެ މުހިއްމު ރަމްޒަކީ، ދިވެހިންގެ މައި ވައިގެ ބަނދަރު، އާދެ، ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް. ފުރިހަމަ މާނައިގަ މިނިވަންކަން ދިވެހިންނަށް އަތުވާން އޮތީ، ވައިގެ އުދުހުންތަކުގެ މިނިވަންކަން ލިބިގެން ކަމުގަ ދިވެހިން ދުށް. މިއީ އޭރު ކަމުގަ ހުންނެވި މަރްޙޫމް ވެލާނާގެ އިބްރާހިމް ނާޞިރު ގެންގުޅުއްވި ވަރަށް މުހިއްމު ވިސްނުންފުޅެއް. މި ވިސްނުންފުޅުގެ ދަށުން 1963 ވަނަ އަހަރު ހުޅުލޭ ވައިގެ ބަނދަރު ދިވެހި ވެރިކަމުގެ ޤިޔާދަތުގެ ދަށަށް ގެނައުމުގެ މަސައްކަތް ފެށިގެން ދިޔަ. ވިދިގެން އައި އަހަރު ރައީސް އިބްރާހިމް ނާޞިރު ދިވެހިންނަށްޓަކާ ކުރައްސަވާލެއްވީ ރީތި ތަޞައްވުރެއް. ދިވެހިން ރާއްޖޭގެ އިން ފަހަނައަޅާ ބޭރުގެ ޤައުމުތަކަށް އުދުހި އައިސް ޖެއްސުމުގެ ރީތި ތަޞައްވުރެއް. ރައީސް އިބްރާހިމް ނާޞިރުގެ ތަޞައްވުރު ހަގީގަތަކަށް ވެގެންދިޔައީ ހީވެސް ނުކުރާހާ އަވަސްކަމާއެކު. ދިވެހިންގެ ޤައުމީ ޖޯޝު ކެކިގެން އައީ ފޯރިގަދަ އަނބާތަކާއެކު. ތުރާކުނުން ފެށިގެން އައްޑުއަތޮޅު ހިތަދޫއާ ދޭތެރެއިން ދިވެހިން ނިކުމެ، ފުރަ މާލެއާ ހުޅުލެއަށް ޖަމާވާން ފެށީ، 100% ދިވެހި އެއާޕޯޓެއް ހެދުމުގެ ގަދަ އަޒުމުގަ. ބަސް ބުނާހާ ހިނދުން މަސައްކަތް ފެށުނު ފޯރީގަ މަސައްކަތް ނިންމާލީ އެންމެ ދޮޅު އަހަރެއްހާ ދުވަހުން. 100% ދިވެހި ބްރޭންޑެއްގެ ގޮތުގަ، ހުޅުލޭ ވައިގެ ބަނދަރުގެ ނަމުގަ. ސިލޯން އެއާގެ އޭސީޖޭއާރް މަރުކާގެ ބޯޓެއްގަ ސީދާ ރައީސް އިބްރާހިމް ނާޞިރު ވަޑައިގެން އެންމެ ފުރަތަމަ އެ ރަންވޭއަށް ޖައްސަވާ ހާމަކޮށްދެއްވީ ދިވެހިންނަކީ މިކަމަށް ކުޅަދާނަ ބައެއްކަން، ދިވެހިންނަށް މިކަން ކުރެވޭނެކަން. އެ ދުވަހު ހޯދަން ނިކުތް މިނިވަންކަން 1965 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު ދިވެހިން ކަށަވަރުކުރީ ހުރިހާ މާނައެއްގަވެސް މިނިވަންވެފައިވާ ދިވެހިވަންތަ އެއާޕޯޓެއް ބިނާކޮށްގެން. މިހިސާބުން ދިވެހިން އަތް އުރާލައިގެން ތިބީކީ ނޫން. ދިވެހިން ބޭނުންވީ ބޭރުގެ ބޮޑެތި ބޯޓު ފަހަރުވެސް ހުޅުލޭގެ ވައިގެ ބަނދަރަށް ޖައްސާ މަންޒަރު ދެކިލަން. އިހުގެ ރަންވޭ ކުރުވެ އާ ރަންވޭއަކަށް ބޭނުންވި ހިނދު، 1968 ވަނަ އަހަރު ދިވެހިންގެ ގައުމީ ޖޯޝުގާ ނިކުމެ، ހުޅުލޭގެ ދެކުނުގާވާ ގާދޫ ފިނޮޅު ހުޅުލެޔާ ގުޅުވާލަދިން. ހަމަ ގައުމަށް އަދާކޮށްދިން ޚިދްމަތެއްގެ ގޮތުގަ. ކަމަކަށް ފަހު ކަމެއް، ތަނަކަށް ފަހު ތަނެއް، މި ވައިގެ ބަނދަރަށް ދިވެހިން އިތުރު ކުރަމުން އައީ އަވަސްކަމާއެކު. މި ސިލްސިލާގެ ތެރެއިން 1978 ވަނަ އަހަރު ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ ފުރިހަމަ ބެއްލެވުމުގެ ދަށުން ދިވެހިންގެ މި މުހިއްމު ބިނާ ބައިނަލް ފަސިންޖަރުންނާއެކު ހުޅުލޭ ވައިގެ ބަނދަރަށް ފުރަތަމަ ފަހަރަށް ކޮންޑޯ DC-10 މަރުކާގެ ވައިޑް ބޮޑީ އެއާކްރާފްޓެއް ޖެއްސި. ރެކޯޑަކަށް ފަހު ރެކޯޑެއް، ކާމިޔާބުގެ ބޮޅަކަށް ފަހު ބޮޅެއް ހުޅުލޭގެ ވައިގެ ބަނދަރަށް ދިވެހިން އިތުރު ކުރަމުން ދިޔައީ މޯލްޑިވްސް އެއާޕޯޓްސް އޮތޯރިޓީގެ ދުރު ވިސްނުމާ ތަރައްގީގެ ސިޔާސަތުތަކާއެކު. ތަރައްގީގެ މި ސިޔާސަތުގެ ތެރެއިން 1995 ވަނަ އަހަރަކީ ފާހަގަކޮށްލެވޭ އަހަރެއް. އިހުގެ ޓާމިނަލް ކުޑަވެ ބާވެގެން ދިޔުމުން 3000އެއްހާ ފަސިންޖަރުންނަށް ޚިދްމަތްދެވޭނެ ރެކޯޑް މުއްދަތެއްގެ ތެރޭގަ ފެށި. ހުޅުލޭ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރަށް އަންނަމުން ދިޔަ މި ތަރައްގީއާއެކު ފަތުރުވެރިކަން ކުރިއަރާ، ދިވެހިންގެ ތިޔާގިކަން ދިޔައީ އިތުރުވަމުން. ބަދަލުތައް ގެންނަމުން، އިބްރާހިމް ނާސިރު އިންޓަނޭޝަނަލް އެއާޕޯޓުގެ ނަމަށް ހުޅުލޭ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރުގެ ނަން ބަދަލުވެގެން ދިޔުމީ، މި ވައިގެ ބަނދަރުގެ ބާނީ މަރްޙޫމް ރައީސް އިބްރާހިމް ނާސިރަށް އެރުވުނު ގަދަރެއް ކަމުގަ. އަހަރުތައް ދައުރުވަމުން، އިބްރާހިމް ނާސިރު އިންޓަނޭޝަނަލް އެއާޕޯޓް 2010 ވަނަ އަހަރާ ބައްދަލުކުރީ، ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕެއްގެ ދަށުން ޖީއެމްއާރަށް 25 އަހަރަށް ކުއްޔަށް ދިނުމުގެ އެއްބަސްވުމެއްގެ ތެރެއިން ތަނުގެ ހިންގުން އެއްކޮށް ބަދަލުވެގެން. ނަމަވެސް ދިވެހިން ބޭނުންވީ 100% ދިވެހީންގެ އެއާޕޯޓެއް. އެއީ ދިވެހީންގެ ފަޚުރު. ނަތީޖާއަކަށްވީ 2012 ވަނަ އަހަރު ޖީއެމްއާރާއެކު ވެވުނު އެއްބަސްވުން ނިމުމަކަށް ގެނެސް، އާ ފެށުމަކުން އިބްރާހިމް ނާސިރު އިންޓަނޭޝަނަލް އެއާޕޯޓް ހިންގަން ފެށުން. ނަންވެސް ބަދަލުވެއްޖެ. އިބްރާހިމް ނާސިރު އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ ނަން ބަދަލުވެގެން ދިޔައީ ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ ނަމަށް. މި ނަމާއެކު މި ވައިގެ ބަނދަރުގެ ހިތްގައިމުކަން އިތުރުވެގެން ދިޔަ. 2007 ވަނަ އަހަރު މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑްގެ ތެރެއިން އިނގިރޭސިވިލާތުގެ ސްކޮޓް ވިލްސަންއާއެކު އުފަންކުރުވި މި ވައިގެ ބަނދަރު ތަރައްގީ ކުރުމުގެ ތަސައްވުރު ވަރަށްވެސް ހިތްގައިމު. އޭގެ އަހަރުތަކެއް ފަހުން 2016 ވަނަ އަހަރު ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުގެ ބާވެފައިވާ އުމްރާނީ ވަސީލަތްތައް އަލުން އާބާދުކޮށް، އާ ރަންވޭއަކާ، ސީޕްލޭން ގިމަތަޔަކާ، ޖާގަ ތަނަވަސް ދާގީނާ ގިމަތަޔަކާ، ފަޔަރ ސްޓޭޝަނަކާ، ފިއުލް ފާމެއްގެ މަސައްކަތް ފެށިގެން ދިޔަ. އެއާއެކު ދުނިޔޭގެ ފެންވަރުގަ ގުނާލެވޭ އާ ފަސިންޖަ ޓާމިނަލެއް ގާއިމް ކުރުމުގެ ބިންގާ އެޅިގެން ދިޔަ. ތަފާތު ގޮންޖެހުންތަކާއެކުވެސް މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީން ދިވެހިންގެ ހައްގުގަ އުފުލަން ފެށި މި ތަކުލީފު ބޮޑު މަސައްކަތުގެ މޭވާ ލިބެން ފެށީ ވަރަށްވެސް ފޮނިކޮށް. ހަ އަހަރު ދުވަހުގެ ދިގު އިންތިޒާރަކަށްފަހު، 2022 ވަނަ އަހަރު އޮކްޓޫބަރު މަހުގެ 6 ވަނަ ދުވަހު ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓާ އަލަށް ގުޅާލެވުނު ބައިނަލްއަގްވާމީ މިންގަނޑުގެ އެންމެ މަތީ ފަންތީގެ ކޯޑް F ރަންވޭ ހުޅުވިގެން ދިޔަ. މި ރަންވޭއާ އެކުއެކީ ހުޅުވިގެން ދިޔައީ މުޅި ދުނިޔެއަށް ރާއްޖޭގެ ނަން ރަން އަކުރުން ފަވާލަދިން އެފަދަ ދެވަނައެއް ނުވާ ސީޕްލޭން ޓާމިނަލް. 2016 ވަނަ އަހަރު މި މަސައްކަތުގެ ބިންގާ އެޅިގެން ދިޔައިރު، ހައުސިން އަދި އިންފްރާސްޓްރަކްޗަރާ ބެހޭ ވަޒީރަކަށް ހުންނެވީ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ޒަމާންތައް ދައުރުވެ، އާ ޓާމިނަލްގެ މަސައްކަތަށް އަށް އަހަރު ފާއިތުވެގެން ގޮސް، މަސައްކަތުގެ ހަލުވިކަން ގެއްލި، ޕްރޮޖެކްޓް ނާއުއްމީދުވާ ހިސާބަށް ދިޔަ ފަހުން، އޭރުގެ ހައުސިން އަދި އިންފްރާސްޓްރަކްޗަރާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމަށް ވަޑައިގެންނެވި. އޭރު ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުގެ އާ ޓާމިނަލްގެ މަސައްކަތް އޮތީ އެކިއެކި ސަބަބުތަކަށްޓަކާ ވަރަށް ބޮޑަށް މަޑުޖެހިފަ. ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރައްވާ ވެރިކަން ބަދަލުވުމުގެ މަރުޙަލާގަ އެންމެ ފުރަތަމަވެސް ވަޑައިގެންނެވީ އާ ޓާމިނަލްގެ މަސައްކަތްތައް ކުރިއަށްދާގޮތް ބައްލަވާލެއްވުމަށް. އެ ދުވަހު އެތަނުގަ ހުރި ބޮޑެތި މައްސަލަތައް އެމަނިކުފާނަށް ވިސްނިވަޑައިގެންނެވި. މަސައްކަތުގެ ކަރުދާހުގެ ތެރޭގަ އާ ޓާމިނަލްގެ މައި ނާރުކަމުގަވާ ހެޑް އޮފް ސްޓޭންޑް މަގުގެ މަސައްކަތެއް ނެތް. އާ ޓާމިނަލަށް ކަރަންޓާ ފެނާ ނަރުދަމާ ފޯރުކޮށްދޭނެ ގޮތެއް ނެތް. އެ ހަކަތަޔާ ފެން އުފައްދާނެ ގޮތްތަކާ ވަސީލަތްތަކެއް ވެސް ނެތް. ފެން ހިންދާނެ ގޮތާ އެއާޕޯޓުގެ އާ ޓާމިނަލާ ގުޅިފައިވާ މަގުތަކުގެ މަސައްކަތް ކުރިއަށް ގެންދިޔުމަށް ހިމަނާފައެއް ނެތް. ފަޔަރ ސްޓޭޝަނާ ފިއުލް ފާމާ ކާގޯ ގިމަތާގެ މަސައްކަތް އެކިއެކި ގޮންޖެހުންތަކާއެކު އޮތީ ވަޅުޖެހިފަ. އާ ޓާމިނަލްގަ ކޮންމެހެން ހިމަނަންޖެހޭ ކޮމާޝަލް ސަރަހައްދުގެ ވާހަކަ ވެސް ނެތް. ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ އަމާޒަކަށްވީ މި ހުރިހާ ކަމަކާއެކު، ރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރޭ މުނާސަބު ވަގުތުގަ މިނިވަންކަމުގެ މި ރަމްޒު ފުރިހަމަކޮށް ހުޅުވުމަށް. ހަފްތާއަކު ދެތިން ފަހަރު އެމްއޭސީއެލްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފަށް ގުޅުއްވާ މަސައްކަތް ދާގޮތް ދިޔައީ ގާތުން ބައްލަވަމުން. ބާރު އަޅުއްވަމުން ގެންދެވީ ފުރިހަމަ ތަނެއްގެ ގޮތުގަ އާ ޓާމިނަލް ހުޅުވުމަށް. އެކަމަށް ބޭނުންވާނެ މާލީ އެހީތެރިކަން ގެންދެވީ އިންތިހާޔަށް ފޯރުކޮށްދެއްވަމުން. މިކަމުގެ ނަތީޖާ ވަރަށް ވެސް ފޮނި. ކުޑަ ދުވަސްކޮޅެއްގެ މަސައްކަތުން 2024 ވަނަ އަހަރު ޖާގަ ތަނަވަސް އާ ކާގޯ ގިމަތަ ހުޅުވާ ޚިދްމަތަށް ނެރުނު. ވިދިގެން ހުޅުވުނީ އެންމެ ޒަމާނީ ފެންވަރުގެ ފަޔަރ ސްޓޭޝަނެއް. ހަމަ އެއަހަރުގެ ނޮވެމްބަރު މަހުގެ ތެރޭގަ އެތައް ލީޓަރެއްގެ ފިއުލް ރައްކާކުރެވޭ ފިއުލް ފާމްގެ ޚިދްމަތް ދޭން ފެށުނު. ރައީސް ޑޮކްޓަރ މުޢިއްޒު އެންމެ ޚާއްޞަ ކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދެވީ އާ ޓާމިނަލް ކާމިޔާބުކަމާއެކު ނިންމާލުމުގެ މަސައްކަތް. ރަސްމީ ވަގުތުތަކާ ނުރަސްމީ ވަގުތުތަކުގަވެސް ބަންދު ދުވަސްތަކުގަވެސް ހުއްޓުމެއް ނެތި ކުރައްވަމުން ގެންދެވީ އަށް އަހަރަށް ދިގުލާ ގޮސްފައިވާ އާ ޓާމިނަލްގެ މަސައްކަތް. ރައީސް ޑޮކްޓަރ މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު ނިމިފައިވަނީ އާ ޕަސެންޖަ ޓާމިނަލްގެ 54.73 އިންސައްތަ މަސައްކަތް. މިއީ ހަމައެކަނި ޓާމިނަލްގެ މަސައްކަތުން ނިންމުނު އިންސައްތަ. އާ ޓާމިނަލްގެ އެތެރޭގަ ރާނާފައިވާ ބައެއް ފާރުތައް ފިޔަވާ އެއްވެސް މަސައްކަތެއް ފެށުމާ ގާތަށްވެސް ނުދޭ. އާ ޓާމިނަލްގެ މައިނާރު ކަމުގައިވާ ހެޑް އޮފް ސްޓޭންޑް މަގާ، ޕަވަ ހައުސްއާ، ފެނުގެ ނިޒާމާ، ނަރުދަމާގެ ނިޒާމާ، ދެ ޓާމިނަލް ގުޅުވާލާ ޓަނަލްގެ މަސައްކަތާ، ފެން ހިންދުމުގެ ނިޒާމުގެ މަސައްކަތާ، އާ ޓާމިނަލްގެ ކޮމާޝަލް ސަރަހައްދުގެ މަސައްކަތުގެ އިތުރުން މަގުތައް ހެދުމުގެ މަސައްކަތް ކުރުމަށް ފައިސާއެއް ނެތް. މި ޕްރޮޖެކްޓުގެ ތެރެއިން މުޅިން އާ މަސައްކަތްތަކުގެ ގޮތުގަ މިކަންކަމަށް ބޭނުންވާ މާލީ އެހީތެރިކަން ފޯރުކޮށްދެއްވީ ސީދާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މަސައްކަތްޕުޅުން. އިސާހިތަކު މި މަސައްކަތްތައް ހިނގައިގަތީ ފަތު އަޑު ކިޔާފަ. މި ހުރިހާ މަސައްކަތެއް ހިމަނައިފިނަމަ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމުގެ ހުވާކުރެއްވުމާ ހަމަޔަށް ނިމިފަ ހުރީ ގާތްގަނޑަކަށް 40އަކަށް އިންސައްތަ މަސައްކަތް. ނަތީޖާއަކަށްވީ މި އުފާވެރި ދުވަހު، އާދެ، ޖުލައި 26 ވަނަ ދުވަހު މި އާ ޓާމިނަލް ހުޅުވިގެން ދިޔުން. ރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރޭ މުނާސަބަތު ކުލަގަދަކޮށް ފަވާލެވޭ މި ތާރީޚީ އުފާވެރި ރޭގަ، ދިވެހިންގެ މިނިވަންކަމުގެ ރަމްޒު، އާދެ، ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްވެސް ފަޚުރުވެރިކަމާއެކު ދަތުރުކުރަމުން މިދަނީ 60 އަހަރުގެ ރަން ތާރީޚާ ދިމާޔަށް. ކުރިމަގު ފެންނަނީ ވަރަށްވެސް އުޖާލާކޮށް. ފެންނަނީ ރާއްޖޭގެ ތަރައްގީގެ މުހިއްމު ބަހާއެއްގެ ގޮތުގަ ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓް ތާރީޚުގެ ތެރެއަށް ވަދެގެންދާ މަންޒަރު. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި ރަސްމިއްޔާތުގެ އެންމެ ޝަރަފްވެރި އެއް އައިޓަމަކީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. އަޅުން ވަރަށް އަދަބުވެރިކަމާއެކު، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޖަލްސާގެ ބައިވެރިންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުމަށް ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް އެދި ދަންނަވަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. May I now respectfully invite His Excellency Doctor Mohamed Muizzu, the President of the Republic of Maldives, to grace the assembly with his address. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މި ތާރީޚީ ޙަފްލާޔަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި ޙަފްލާ ދުރާގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ދިވެހި ލޯބިވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ވަރަށްވެސް ތާރީޚީ ދުވަހެއް. މި ރެޔަކީ ވަރަށްވެސް ތާރީޚީ ރެޔެއް. މިއަދަކީ އަޅުގަނޑުމެންގެ ފަޚުރުވެރި 60 ވަނަ މިނިވަން ދުވަސް. މި އުފާވެރި މުނާސަބަތުގަ ދިވެހި ހުރިހާ ލޯބިވެތި ރައްޔިތުންނަށް މިނިވަން ދުވަހުގެ ތަހުނިޔާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން އަރިސްކުރަން. އަދި މިރޭގެ މި އުފާވެރިކަމުގަ ބައިވެރިވާން ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. އާދެ، ކާމިޔާބީއަކީ ވަރަށް ބުރަ މަސައްކަތުން ޙާޞިލްވާ އެއްޗެއް. ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތުން ޙާޞިލްވެގެންދާ އެއްޗެއް. މިރޭ އަޅުގަނޑުމެން މި އިޙްތިފާލް ކުރަނީ މިފަދަ ވަރަށް ބޮޑު ކަމެއްގެ ނިމުން ފާހަގަކުރުން. އަޅުގަނޑުމެންގެ ފަޚުރުވެރި އެއާޕޯޓުގެ ޓާމިނަލް ނިމި، އެތަން ހުޅުވުމުގެ އުފާވެރިކަން މިރޭ މި ފާހަގަކުރަނީ. އާދެ، އަޅުގަނޑު ވާހަކަ ކުރިއަށް ގެންދިޔުމުގެ ކުރިން، މިކަމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ދެއްވި ބޭރުގެ ފަރާތްތަކަށް މުޚާޠަބްކޮށް އެއްޗެއް އަޅުގަނޑު ދަންނަވާލާފަ ކުރިއަށް ދާނަން. The inauguration of the new terminal at Velana International Airport tonight marks a landmark achievement in the Maldives' development journey, a bold step forward in modernizing our gateway to the world. This transformative project has been made possible through the steadfast support of our international development partners, whose contribution have been instrumental in shaping this national asset. We are deeply grateful to the Saudi Fund for Development, the Kuwait Fund, the Abu Dhabi Fund for Development, and the OPEC Fund for their generous financial assistance. We are also deeply grateful to the respective leaders of the countries to which these funds belong to. Their support, extended through highly concessional loans, has enabled the construction of a state-of-the-art terminal that reflects our national ambition. The new terminal will not only enhance the travel experience for millions of passengers, but also catalyze economic growth by enabling the Maldives to meet the demands of a growing tourism sector. It is a symbol of what can be achieved through collaborative development and a shared commitment to progress. As we officially open the terminal tonight, we honor the trust and friendship of our partners who believed in this vision. Their contribution have laid the foundation for a more connected, resilient, and prosperous Maldives. އާދެ، މިއަދުގެ މި އުފާވެރިކަން އަޅުގަނޑުމެން ފާހަގަކުރާއިރު، ހަމަ އަޅުގަނޑު އިސްކުރާނީ މި ގޮތަށް ޝުކުރުގެ ބަސްކޮޅެއް ހަމަ ފުރަތަމަ ވެސް ދަންނަވަން. މި ދެންނެވި ފަރާތްތަކުން އަޅުގަނޑުމެންގެ މި ޓާމިނަލް ހުޅުވުމަށްޓަކާ އެހީތެރިކަން ދެއްވި، ދިވެހި ސަރުކާރުގެ ބަޖެޓުން ކުރެވުނު ހޭދައިގެ އިތުރަށް ބޭނުންވި ހުރިހާ އެހީތެރިކަމެއް ދެއްވީ މި ދެންނެވި ހަތަރު ފަންޑުން. އާދެ، މީ ދެންމެގަ ރިޕޯޓުންނާ އަދި އެމްޑީގެ ވާހަކަފުޅުން ވެސް ފާހަގަވި ގޮތުގަ، ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ދުވަސް ހޭދަވި މަސައްކަތެއް. ވަރަށް ވެސް ގިނަ ފަރާތްތަކުގެ މިންނެތް ބުރަ މަސައްކަތް މީގަ ހިމެނޭ ކަމެއް. ދެ ސަރުކާރެއްގެ ބުރަ މަސައްކަތް މީގަ ހިމެނޭ. މިއަދާ ހަމަޔަށް، އަޅުގަނޑުމެންނާ ހަމަޔަށް މަސައްކަތް ހަވާލުވިއިރުގަ އެ ހިސާބަށް ގެނައުމުގަ. އެހެންވީމަ، އަޅުގަނޑު މިގޮތުން މިދެންނެވި ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް، މި މަސައްކަތް ފެށިގެން އައީ ރައީސް ޔާމީންގެ ވެރިކަމުގަ ކަމުގަ ވާތީ އެމަނިކުފާނަށާ، ދެން އެއަށްފަހު ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ވެރިކަމުގަ ކަމުގަ ވާތީ މި ދެ ރައީސުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑާ މަސައްކަތް އަޅުގަނޑުމެންގެ ސަރުކާރާ ހަވާލުވިއިރު އޮތް ހިސާބު އަޅުގަނޑު ތަކުރާރުކޮށް ތަފްސީލްކޮށެއް ނުދަންނަވާނަން، ވަރަށް ތަފްސީލްކޮށް ދެންމެ ބަޔާން ކުރެވިއްޖެ. އެ ހިސާބުން މިއަދާ ހަމަޔަށް މި ނިންމުމަށް މި ކުރެވުނު ހުރިހާ މަސައްކަތެއް ކުރުމުގަ ރެޔާ ދުވާލު ބުރަ މަސައްކަތް ކުރެއްވި ހުރިހާ ބޭފުޅުން، ސަރުކާރުގެ ވަޒީރުންނަށް، ކުންފުނީގެ އެމްއޭސީއެލްގެ ހުރިހާ ވެރިންނަށް، ހުރިހާ މުވައްޒަފުން އެ ކުރެއްވި ބުރަ މަސައްކަތް ފާހަގަކޮށް، މި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މި މަސައްކަތް މިހާ ބުރަކޮށް ހުރިހާ އެންމެން ގުޅިގެން ނުކުރި ނަމަ، އަދިވެސް އިތުރު ދޮޅު އަހަރެއްހާ ދުވަސް ދާނެކަން އެއީ އަޅުގަނޑުމެންނަށް އޭރުގަ ފެންނަން އޮތް ހަގީގަތް. 2027ގެ ފަހުކޮޅު ނިމޭ ހިސާބުގަ މަސައްކަތުގެ ސްޕީޑަށް އެކި ކަންކަން ހުރި. އެހެންވީމަ، އަދިވެސް އެއްފަހަރު މިކަމުގަ ބައިވެރިވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މިއަދު މި ހުޅުވިގެން ދަނީ ވަރަށް ވެސް މުހިއްމު ދޮރާއްޓެއް. ފަޚުރުވެރި މިނިވަން ދުވަހު އަޅުގަނޑު މިތަން ހުޅުވަން ބޭނުންވީ ހަމަ ގަސްތުގަ. ވަރަށް ޚާއްޞަ ސަބަބަކަށްޓަކާ. އެއީ އަޅުގަނޑުމެންގެ މިނިވަންކަން ދެމެހެއްޓުމުގަ އިޤްތިޞާދީ މިނިވަންކަމަކީ ވަރަށް ޚާއްޞަ ކަމަކަށް ވާތީ. އިޤްތިޞާދީ މިނިވަންކަމުގެ އެންމެ މުހިއްމު ތަނބަކީ މި އެއާޕޯޓް ކަމުގަ ވާތީ. މި އެއާޕޯޓުގެ އެންމެ މުހިއްމު ބިނާއަކީ މި ޓާމިނަލް ކަމުގަ ވާތީ. އެހެންވީމަ މިރޭ ހުޅުވަން ބޭނުންވީ. މިކަން މިރޭ ހުޅުވުމަށް، މިކަން ހާސިލް ކުރުމަށް އެހީތެރިވި އެންމެންނަށް އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މިކަމުގެ އުފާފާގަތިކަން ހިތްހަމަޖެހުން ލިބިގެންދާނެ. އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ފުޅާކޮށް ކުރިއަށް ގެންދިޔުމުގަ، ޚާއްޞަކޮށް ޓޫރިޒަމް ދާއިރާ، އަދިވެސް ޖުމްލަކޮށް މުޅި އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެންގެ ރާއްޖެ ކުރިއެރުމުގަ އިރާދަކުރެއްވިއްޔާ މި ވެގެންދާނީ ވަރަށް މުހިއްމު މަސައްކަތަކަށް. އާދެ، އަޅުގަނޑު ހަމަ ކުޑަ ވާހަކައެއް ދަންނަވާލާފަ ވަކިވެލާނަން. އަޅުގަނޑުމެން މިފަދަ ވަގުތެއްގަ ޢަޒުމް ކަނޑައަޅަންވީ ޤައުމު އިސްކުރުމުގަ. އަޅުގަނޑުމެންގެ މިފަދަ ކޮންމެ ހިނދުކޮޅެއްގަ ވަގުތެއްގަ އަޅުގަނޑުމެން ގަބޫލުކުރަންވީ، ހަނދާނަށް ގެންނަންވީ، އަޅުގަނޑުމެންނަކީ އެއްބައެއްކަން، އެއް ބަހަކުން ވާހަކަ ދައްކާ، އެއް ދީނަކަށް ނިސްބަތްވާ، އެއް މާޒީއެއް އޮތް، އެއް ބައެއްވަންތަ ބައެއްކަން. މީ ދިވެހިން، ފަޚުރުވެރި ދިވެހިން، ފަޚުރުވެރި މާޒީއެއް އޮތް ދިވެހި ރާއްޖެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ހުރިހާ ކަމަކަށްވުރެ އިސްކުރަންވީ ޤައުމު. އަޅުގަނޑުމެންގެ އަމިއްލަ މަސްލަހަތަށް، އަޅުގަނޑުމެންގެ ޒާތީ ތަޢައްޞުބަށް، އަޅުގަނޑުމެންގެ ހުރި ކޮންމެ ކަމަކަށްވުރެ ވެސް އިސްވާންވީ ދިވެހި ޤައުމު. ދިވެހި ޤައުމު އިސްކޮށް، އެންމެން އެކަތިގަނޑަކަށްވެ، މި ޤައުމު ކުރިއެރުވުމުގަ، މި ޤައުމަށް ހެވާ ލާބަ ހޯދާދިނުމުގަ އަޅުގަނޑުމެން ކިޔަންވީ އެކެއްޗެއް. އެއްލަވައެއް، އެއްބަހަކުން، އެއްރާގެއްގަ، އެއްވާނެއްގަ ވާހަކަ ދައްކަންވީ. އޭރުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މި ޤައުމަށް އެންމެ ހެޔޮ ކަންތައްތައް ކޮށްދެވޭނެ. އަންނަން އޮތް ޖީލްތަކަށް މި ޤައުމު އުފާފާގަތިކަމުގަ ވާސިލް ކޮށްދެވޭނެ. އެއީ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ބޮލުގަ އެޅިފައި ޒިންމާއެއް. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ މަސްއޫލިއްޔަތެއް އެއީ. އަޅުގަނޑުމެން އެކަކަށްވެސް ރެކިގެން ދުރަށް ނުދެވޭނެ ހަގީގަތެއް އެއީ. އެހެންވީމަ، މިއަދު އަޅުގަނޑުމެން އެންމެން ޢަޒުމް ކަނޑައަޅަންވީ، އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ހުރި ކޮންމެ ކަމަކަށްވުރެ އިސްކުރަންވީ ދިވެހި ޤައުމުކަން. އެންމެން އެކުގަ އަތުކުރި އޮޅާލައިގެން ކުރިއަށް ދިޔުމުގަ ޢަޒުމް ކަނޑައަޅަންވީ. މީ އަޅުގަނޑު ހަމައެކަނި މިރޭ ދަންނަވަން ބޭނުން ވާހަކައަކީ. އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގޮއްސިއްޔާ، މިފަދަ އެތައް ތަރައްގީގެ ކަންކަމެއް އަޅުގަނޑުމެންނަށް ހާސިލްވާނެ. ބިނާތަކަށް އަދި މާނަވީ ގޮތުން ވެސް ޤައުމު ތަރައްގީވެގެން ދާނެ. އަޅުގަނޑުމެންގެ ސިކުނޑި ތަރައްގީވެގެން ދާނެ. ވަށާ ޖެހޭ، އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ، ވަށާ ޖެހޭ ތަރައްގީ އަޅުގަނޑުމެންނަށް ދާދި ފަސޭހައިން ހާސިލްވާނެ. ސިކުނޑީގެ ތަރައްގީއާ އުމްރާނީ ތަރައްގީ އެކު އެކީގަ ހާސިލްވެގެން ދާނެ. އެއީ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް މިއަދު ކުރަންވީ ކަމަކީ. އާދެ، އަދިވެސް އެއްފަހަރު މި އުފާވެރި މުނާސަބަތުގަ އަޅުގަނޑުމެން އެންމެން ބައިވެރިވެ، މިކަމުގަ އުފާ ފާޅުކުރުމުގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ މީ ވަރަށް މުހިއްމު ފެށުމެއް. މި ފެށުން ވެގެންދާނީ އިރާދަކުރެއްވިއްޔާ ދިވެހި ރާއްޖެ އެތައް ހަރުފަތެއް ކުރިއަށް ގެންގޮސްދޭނެ ފެށުމަކަށް. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ ލައްވާށި. މި ޤައުމު މިނިވަންކަންމަތީ ތާ އަބަދު ލަހައްޓަވާށި. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. މަނިކުފާނުގެ ވާހަކަފުޅުން މުޅި ދިވެހިރާއްޖެއަށް އުފާވެރިކަން ގެނުވައިފި. އުއްމީދާ ޖޯޝު ގެނުވައިފި. ގައުމެއްގެ ސަފުން ކުރިއަރާ ދިޔުމުގެ ވިސްނުން އުފަންކުރުވައިފި. Thank you, His Excellency President Doctor Mohamed Muizzu. އާދެ، މިރޭ ދިވެހި ކޮންމެ ރައްޔިތަކަށްމެ އެއީ 60ގެ އަހަރުތައް. ކާފަ އުމުރުން 19 ނޫނީ 20 މާލެ ފޭބިއިރު. މި ރަށުގެ ވާގި ބަނދަރެއް ހަދަން އެންމެ ފުރަތަމަ އެރި މީހުންގެ ތެރޭގަ ކާފަ ވާނެ. ޒުވާން ގާގާ ވަރުހުރި އެ ޒުވާން ޖޯޝާ ފޯރި. ލާ ޖޯޝް އަތުގުޅާލާ، 24 ރަނުން ފަވާލާ. ލާ ޖޯޝް އަތުގުޅާލާ، 24 ރަނުން ފަވާލާ. މުޅި ޤައުމު ފަހުރުވެރިވާ، ދޮރުވާނުނެ މީވާ. ގުޅިގެން މިތާވެދެއްވާ، ޚިދުމަތްތެރިންނެއް ކެރިވާ. އެމްއޭސީއެލް ވިދާލާ، ދައްކާދެނީ ނަމޫނާ. ޤައުމަށް ލިބޭ އެރުން ކުރި ބަލަދާއިރާ ފަތުރުވެރި. ޚިދުމަތް އިތުރު ދެވޭ ފުރި ހަމަ ކަން މި ޓާމިނަލް ހުރި. ހޯރުވާ މި ދާއިރާ ކުރި ހިތްވަރު ނިކަން މި ލިބި ހުރި. މުޅި ޤައުމު ފަޚުރުވެރިވާ ދޮރުވާނުނޭ މީވާ. އެމްއޭސީއެލް ވިދާލާ ދައްކާދެނީ ނަމޫނާ. ކުރެވުނު އެތައް ތަސައްވަރު ކުލަ ޖެހި މި ފެންނަ މަންޒަރު. ކުރިއަށް ދެވޭނެ ފަންވަރު. އާދެ، މިރޭ ދިވެހި ކޮންމެ ރައްޔިތަކަށްމެ ލިބިގެން މިދަނީ ބަޔާންކުރަން ދަތި އުފާވެރިކަމެއް. މި އުފާވެރިކަމުގެ އެންމެ އުސް ކުރިބޯށްޓަކީ މިރޭ ހުޅުވިގެން މިދާ ހައިބަ ބޮޑު މި ޓާމިނަލް. އެހެންކަމުން ނުހަނު އަދަބުވެރިކަމާއެކު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލް ރަސްމީކޮށް ހުޅުވާދެއްވުމަށް އެދި ދަޢުވަތު އަރުވަން. އަރިހުގަ އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދު ވަޑައިގެންދެއްވުމަށް އެދި ދަންނަވަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. Tonight marks a moment of immense pride and joy for our nation. The new passenger terminal at Velana International Airport stands as a shining symbol of our progress and aspirations. May I now have the distinct honor of inviting His Excellency Doctor Mohamed Muizzu, President of the Republic of Maldives, to officially inaugurate this magnificent new terminal. His Excellency President Doctor Mohamed Muizzu. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ މިރޭ ހުޅުވިގެން މިދިޔަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ބައްލަވާލެއްވުން. އަރިހުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު، ރައްޔިތުން މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، އެމްއޭސީއެލްގެ ޗެއާޕާސަން އައިޝާ ނޫރައިން ޖަނާ، އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދު، ދައުލަތުގެ ވަޒީރުންނާ އެމްއޭސީއެލްގެ ބޯޑް މެމްބަރުން ވަޑައިގެންދެއްވުމަށް އެދި ދަޢުވަތު ދަންނަވަން. His Excellency President Doctor Mohamed Muizzu and First Lady Sajida Mohamed will now conduct the official inspection of the newly inaugurated passenger terminal at Velana International Airport. Their Excellencies will be accompanied by His Excellency the Vice President, the Speaker of Parliament, Honorable Abdul Rahim Abdullah, MACL Chairperson, Miss Aisha Noorain Janah, MACL CEO and Managing Director, Mister Ibrahim Sharif Mohamed, Honorable Cabinet Ministers, and distinguished board members of Maldives Airports Company Limited. ތި އެންމެ ބޭފުޅުންގެ ޝަރަފްގަ ޚާއްޞަ ބިލެއް މީރުކޮށްލުމެއް ތައްޔާރުކުރެވިފަ ވާނެ. އާ ޓާމިނަލްގެ އެތެރެ ބައްލަވާލައްވަން ބޭނުންފުޅުވާ ހުރިހާ ފަރާތްތަކަށް މިރޭ އެ ފުރުޞަތު ވަނީ ހުޅުވާލެވިފަ. އަޅުމެންގެ އެހީތެރިން ތި އެންމެ ބޭފުޅުންނަށް މިކަން ތަރުތީބުން ފަހިކޮށްދެއްވާނެ ކަމުގަ ދަންނަވަން. މިހާ ހިސާބުން މި އުފާވެރި ރަސްމިއްޔާތު ނިމުމަކަށް އައި. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި، އުފާވެރި، ރައްކާތެރި ރެއަކަށް އެދެން. ޝުކުރިއްޔާ. A special reception has been prepared in honor of this historic occasion. For those who wish to view the new passenger terminal this evening, our ushers will be delighted to assist you with the tour arrangements and refreshments. And so, with great joy, we conclude today's momentous ceremony. On behalf of Maldives Airports Company Limited, I extend our deepest gratitude and wish you all a safe and blessed evening. Thank you very much. އަދި ދިވެހިންގެ ފަހުރު ކަމުގައިވާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އާ ފަސިންޖާ ޓާމިނަލް ދެންމެ ހުޅުވިގެން އެ ދިޔައީ. ފަސިންޖާ ޓާމިނަލް ހުޅުވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި އަޅުމެންގެ މިނިވަންކަމާ ގުޅިފައިވާ ދިވެހިންގެ ފަޚުރުވެރި އެއާޕޯޓުގެ އާ ޓާމިނަލް ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުވާ ދެއްވުން ވެގެން މި ދިޔައީ، އަޅުމެން ހުރިހާ ދިވެހިންނަށް ވެސް އެކަމުގެ އުފާވެރިކަން ގެނުވާނެ ކަމަކަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ޓާމިނަލް ހުޅުވާ ދެއްވުމުގެ ކުރިން ދެއްކެވި ވާހަކަފުޅުގައި އެމަނިކުފާނު ބަޔާން ކުރެއްވީ، މި ޓާމިނަލް މިއަދު ހުޅުވާ ދެއްވުމަށްޓަކާ އެމަނިކުފާނު ގަސްތު ކުރެއްވި ސަބަބު. އަދި އެމަނިކުފާނު ހާމަކުރެއްވި ގޮތުގައި، އަޅުމެންގެ ފަޚުރުވެރި 60 ވަނަ މިނިވަން ދުވަހު މި އެއާޕޯޓު ހުޅުވަން އެމަނިކުފާނު ގަސްތު ކުރެއްވި ޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ މި އެއާޕޯޓު އަދި ދިވެހިންގެ ފަޚުރުވެރި މިނިވަން ދުވަހު މި އާ ޓާމިނަލް ހުޅުވުމަށް އެމަނިކުފާނު ނިންމެވި މައިގަނޑު ސަބަބަކީ މިއީ ދިވެހިންގެ އިޤްތިޞާދުގެ ކުރިއެރުމާ ގުޅިފައިވާ ސަބަބު ކަމަށް ވާތީވެ. އަދި ދިވެހިންގެ އެއާޕޯޓުގެ އާ ޓާމިނަލް ގުޅިފައި މިވަނީ އަޅުމެންގެ އިޤްތިޞާދުގެ ކުރިއެރުމާ ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. އިޤްތިޞާދު ފުޅާކުރުމަށް އެންމެ މުހިއްމު ކަމެއް ގޮތުގައި އެމަނިކުފާނު ފެނިވަޑައިގަތީ އެއާޕޯޓުގެ އާ ޓާމިނަލް ހުޅުވުން ކަމަށް. މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ބަޔާން ކުރެއްވީ، އަޅުމެންގެ މިފަދަ އުފާވެރި މިނިވަން ދުވަހުގަ އަޅުމެން ހަނދާނަށް ގެންނަންވީ، އަޅުމެން ކާބަފައިން މި އެއާޕޯޓް އަޅުމެންނާ ހަމަޔަށް ގެނެސްދެއްވި ގޮތާ، ހަމަ މިއާއެކީގަ އެމަނިކުފާނު ވަޞިއްޔަތް ކުރެއްވީ، އެމަނިކުފާނު ބަޔާން ކުރެއްވީ އަޅުމެންގެ ގައުމު އިސްކުރެއްވުމަށް. އަދި ހަނދާނަށް ގެންނަންވީ އަޅުމެންނަކީ އެއް ބައެއްކަން ކަމަށް. ދިވެހިންގެ މިނިވަންކަން ރަމްޒުކޮށްދޭ ބަނދަރެއް ފަހުރުވެގެ މީ. މި ޝިޢާރު ޤައުމީ ވިންދުން ޖަހާ މި ބަނދަރެއް ދިވެހިވެގެ މީ. ދިވެހިންގެ މިނިވަންކަން ރަމްޒުކޮށްދޭ ބަނދަރެއް ފަހުރުވެގެ މީ. މި ޝިޢާރު ޤައުމީ ވިންދުން ޖަހާ މި ބަނދަރެއް ދިވެހިވެގެ މީ. ފެސަހުދާ. އަދި ޓާމިނަލުން މީ ރާއްޖޭގަ މިހާތަނަށް ހިންގި އެންމެ ބިޔަ އަދި އެންމެ އަގުބޮޑު އެއް މަޝްރޫއުވެސްމެ. އެންމެ ގިނަ ބައެއްގެ ސަމާލުކަން ލިބުނު ރާއްޖޭގެ އިޤްތިޞާދަށް ބޮޑު ބަދަލެއް ގެނުވާނެ މަޝްރޫއަށް މި މަޝްރޫއު ވެގެން މިދިޔައީ. އަދި ވެރިކަމާ ހަވާލު ވެޑައިގެން ދޮޅު އަހަރު ދުވަހުގެ ތެރޭގަ އެމަނިކުފާނު މި ޓާމިނަލްގެ މަސައްކަތް އަވަސް ކުރައްވާ މިއަދު މި އާ ޓާމިނަލް ހުޅުވިގެން މިދިޔައީ. އަދި މި ޓާމިނަލްގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ މި ޓާމިނަލް ބޭނުންކުރެވިގެން ދާނީ އެންމެ ފުރަތަމަ ބޭނުންކުރާނީ އަޅުމެންގެ ގައުމީ އެއާލައިން މޯލްޑިވިއަނުން. އެއަށްފަހު ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް ހުރިހާ އެއާލައިންތަކެއްގެ މަސައްކަތްތައް މި އާ ޓާމިނަލަށް ބަދަލުކުރާ ގޮތަށް ވަނީ މަސައްކަތްތައް ރާވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުން މިހާރު މި ގެންދަވަނީ އާ ޓާމިނަލް ބައްލަވާލައްވަމުން. މި އާ ޓާމިނަލަށް ވަދެގެން އަންނައިރުގަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް އަޅާ ކިޔާލެވެނީ ކުރީގެ ޓާމިނަލާ. އަދި ކުރިން އަޅުގަނޑުމެން ކުރީގެ ޓާމިނަލަށް އަޅުގަނޑުމެން ވަދެގެން އަންނައިރުގަ އޭވިއޭޝަން ސެކިއުރިޓީ ސްކްރީނުން ހަދަން ޖެހޭނެ. ފަސިންޖަރުންނާ ބެގޭޖް ކްލިއަރެންސް ކުރުމަށް ފަހުގަ ނޫނީ އޭރު އަޅުގަނޑުމެންނަށް މިހާ މި ބޭނުން ކުރަމުން އަންނަ ޓާމިނަލްގަ ޗެކިން ވެ ބޯޑިން ޕާސް ނަގާކަށް ނުދެވޭނެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް މިއަދު މިރޭ މި ހުޅުވިގެން ދިޔަ އާ ޓާމިނަލްގަ ފުރަތަމަވެސް މި ދާން މި ޖެހެނީ ވަންނަ ގޮތަށް ޗެކިން ކައުންޓަރުތަކަށް. މީ ދުނިޔޭގެ އެހެން އެއާޕޯޓްތަކުގަވެސް އަމަލު ކުރަމުން އަންނަ ގޮތްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މި އާ ޓާމިނަލަށް ބަލާއިރު، 47 ޗެކިން ކައުންޓަރު ގާއިމްކޮށްފަ އެބަހުރި. އަދި ހަ ސެލްފް ސަރވިސް ނުވަތަ އަމިއްލައަށް ޗެކިން ކުރެވޭނެ ގޮތަށް ހަ ސެލްފް ސަރވިސް ކައުންޓަރު ވަނީ އެކީގަ ޚިދުމަތް ދިނުމުގަ ވަރަށް ބޮޑު ލުޔެއް ސްކްރީނިން ކުރި. އެހެން ނަމަވެސް މިރޭ މި ހުޅުވިގެން ދިޔަ ކުރީގެ ޓާމިނަލްގަ މިދެންނެވި ނިޒާމު ގާއިމް ކުރެވިފައެއް ނެތް. މި އާ ޓާމިނަލަށް ބަލާއިރުގަ ފަސިންޖަރުންގެ ޗެކިން ކައުންޓަރުތަކަށް ލަގޭޖުތައް ދޫކޮށްލުމުން އޮޓޮމެޓިކް ނިޒާމެއްގެ ތެރެއިން އެ ބެގޭޖްތައް ނުވަތަ ފޮށިތައް ސްކްރީން ކުރެވޭނެ. އަދި މީ އެންމެ ޒަމާނީ ވަސީލަތްތައް ގާއިމްކޮށްފައިވާ ޓާމިނަލެއް. އެހެންކަމުން މީ ޚިދުމަތް ހޯދާ މީހުންނަށް ވަރަށް ބޮޑަށް ލިބިގެން ލުޔެއްކަން ފާހަގަކޮށްލެވޭ ވަރަށް ބޮޑު ފަސޭހައެއް. މި ބަދަލާއެކު މި އާ ޓާމިނަލުން ފަސިންޖަރުންނަށް އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވޭނެ ކަމަކީ ކުރިއާ އަޅާ ބަލާއިރު ވަރަށް ބޮޑަށް ވަގުތު ސަލާމަތްވެ ސެކިއުރިޓީ ކްލިއަރެންސް އަވަހަށް ނިންމާލެވުން. މީގެ އިތުރުން މިތަނުގަވާ ކޮމާޝަލް އޭރިއާ އެއީ ޑިއުޓީ ފްރީއާ އަދި އެނޫންވެސް ހަމަ ވިޔަފާރީގެ ސަރަހައްދުތައް އެ ކޭންބުއިމަށް ވަގުތު ހުސްކޮށްލުމަށް އިތުރު ވަގުތުތައް މި ޓާމިނަލްގެ ޚިދުމަތް ހޯދާ ފަރާތްތަކަށް ލިބިގެން ދާނެ. އަދި ކުރިން އިޝާރާތް ކުރި ގޮތަށް ހަ ސެލްފް ސަރވިސް ޗެކިން ކައުންޓަރު ވަނީ ގާއިމް ކުރެވިފަ. އަދި މި ޗެކިން ކައުންޓަރުތައް ނުވަތަ މި ކިއޮސްކްތައް ބަހައްޓާފަ މި އިންސްޓޯލް ކޮށްފަ މިވަނީ ފަސިންޖަރުންނަށް މިހާރަށްވުރެން ވެސް ހަމަ ވީހާވެސް އަވަސް ޚިދުމަތްތެއް ދެވޭނެ ގޮތް ފަހިކުރުމަށްޓަކާ. އަދި ޗެކިން ކައުންޓަރުތަކަށް ނުގޮސް އަމިއްލައަށް ޗެކިން ކޮށްލެވޭނެ ނިޒާމު މި އާ ޓާމިނަލްގަ މިވަނީ ގާއިމްކޮށްފަ. މީ ދުނިޔޭގެ އެންމެ ކުރިއަރާފައިވާ ގައުމުތަކުގަ ވެސް އެއާޕޯޓްތަކުގަ ގާއިމްކޮށްފައިވާ ނިޒާމް. އެ ނިޒާމު މިއަދު އަޅުމެންނާ ހަމަޔަށް މި އައީ އަޅުމެންގެ ފަޚުރުވެރި ދިވެހިންގެ އެއާޕޯޓުގެ އާ ޓާމިނަލްގަ ބޭނުން ކުރެވިގެން މިދަނީ. މުޅި އޮޕަރޭޝަނަށް ބަލާލާއިރުގަ ފުލް ޓްރަޔަލް ސެޝަންތައް ކުރިއަށް ގެންގޮސް ހަމަ މި ފާހަގަކޮށްލެވެނީ މިހާރު މިއޮތީ މުޅި ޓާމިނަލް އެންމެ ފުލް ސްކޭލްގަ ކުރިއަށް ގެންދެވޭނެ ފެންވަރަށް ތަރައްގީކޮށް ނިމިފަ. މި ޓާމިނަލަށް ބަލާއިރުގަ ދެ ފަންގިފިލާގެ ޓާމިނަލެއް. ދެވަނަ ފަންގިފިލާ ޚާއްޞަކޮށްފަ މިވަނީ ސެކިއުރިޓީ ޗެކް ކުރުމާ އަދި އިމިގްރޭޝަންގެ ކައުންޓަރުތަކަށް. އިމިގްރޭޝަންގެ 38 ކައުންޓަރު އާ ޓާމިނަލްގަ ވަނީ ގާއިމްކޮށްފަ. މިހާރު ބޭނުން ކުރަމުން އަންނަ ޓާމިނަލްގަ އިމިގްރޭޝަންގެ ކައުންޓަރުތައް މަދުވުމުގެ ސަބަބުން ފަސިންޖަރުންނަށް އެކަމުގެ ދަތިތައް ކުރިމަތިވެ، ޚާއްޞަ ގޮތެއްގަ ފަތުރުވެރިކަމުގެ އެންމެ ޕީކް ސީޒަންގަ ފަތުރުވެރިން އެ ޓާމިނަލްގަ ތޮއްޖެހި ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ވަރަށް ބޮޑެތި ދަތިތަކާ ކުރިމަތިލާން ޖެހޭ. އަދި ވަރަށް ބޮޑަށް ވަގުތުތައް ހޭދަކުރަން ޖެހޭ. އެހެންނަމަވެސް މި އާ ޓާމިނަލްގަ އިމިގްރޭޝަންގެ އެތައް ކައުންޓަރުތަކެއް ގާއިމްވެފައިވުމުގެ ސަބަބުން ޚިދުމަތް ހޯދާ ފަރާތްތަކަށް ރާއްޖެއިން ބޭރަށް އަދި ބައިނަލްއަގުވާމީ ދަތުރުތަކުގަ ބޭނުންކުރާ ފަރާތްތަކަށް ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ފަތުރުވެރިން އަންނަ ޤައުމަކަށް ވީހިނދު ފަތުރުވެރިންނަށް މި ޚިދުމަތް ޚިދުމަތް އަވަސްވެގެންދާ ދިޔުމަކީ މިކަމުގަ އިޤްތިޞާދަށާ އަދި މުޅި ނިޒާމަށް ލިބޭނެ އެންމެ ބޮޑު ކުރިއެރުން. އަދި އިމިގްރޭޝަންގެ 38 ކައުންޓަރު އާ ޓާމިނަލްގަ ގާއިމްކޮށްފައިވޭ. ވުމާއެކީގަ ވަގުތު ސަލާމަތްވެގެން ދާނެ. އަދި ތޮއްޖެހުން އެއްކޮށް ނިމުމަކަށް އަންނާނެ. އެހެންކަމުން މި އިމިގްރޭޝަންގެ މަސައްކަތްތަކަށްވެސް ލިބިގެންދާނެ ވަރަށް ބޮޑު ލުޔެއް. އިމިގްރޭޝަންގެ ކައުންޓަރުތަކަށް ފަހުގަ ދެން ވަދެވެނީ އިމާސިވް ޓަނަލްގެ ތެރެއިން. އެއީ ޑިއުޓީ ފިހާރަތައް ހިމެނޭ ސަރަހައްދުވެސްމެ. ޑިއުޓީ ފްރީ ސަރަހައްދަށް ބަލާލާއިރުގަ އެ ސަރަހައްދަކީ ގާތްގަނޑަކަށް 4000 އަކަފޫޓުގެ ސަރަހައްދެއް. މިއާއެކު ރާއްޖޭގެ މި ޑިއުޓީ ފްރީން ލިބެން ހުންނަ ފިހާރަތަކުގެ އިތުރުން މީގެ ކުރީގެ ޓާމިނަލް ލިބެން ހުންނަ ޚިދުމަތްތަކުގެ އިތުރުން މި އާ ޓާމިނަލްގަ ލަގްޒަރީ ބްރޭންޑްތަކުގެ އިތުރު އުފެއްދުންތައް ލިބެން ހުންނާނެ. އަދި އެ ވިޔަފާރިތައް މިތަނުގަ ޤާއިމްވެގެން ދާނެ. މީވެސް އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ. ގައުމީ އެއާލައިނަށް އެންމެ ފުރަތަމަ މި އާ ޓާމިނަލުން ޚިދުމަތް ދިނުމަށް މިވަނީ ކަނޑައަޅާފަ. އެއަށްފަހުގަ އެހެނިހެން އެއާލައިންތައް މި ޓާމިނަލަށް ބަދަލުކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދާނެ. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް މިވަގުތުވެސް ގާތްގަނޑަކަށް 30އަށްވުރެން ގިނަ އެއާލައިންތަކުން އުދުހުންތައް ބާއްވަމުންދޭ، ޚިދުމަތް ފޯރުކޮށްދެމުންދޭ. އެހެންކަމުން އެ ހުރިހާ އެއާލައިނެއް މި އާ ޓާމިނަލަށް ބަދަލުކުރުމަށް ވަނީ ކަނޑައަޅާފަ ޓައިމްލައިނެއްގެ ތެރެއިން. އަދި އަންނަ ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް ހުރިހާ އެއާލައިނެއްގެ ޚިދުމަތް މި އާ ޓާމިނަލަށް ބަދަލުވެގެން ދާނެ. މި އާ ޓާމިނަލްގެ އަނެއް ޚާއްޞަ ކަމަކީ 12 އޭރޯ ބްރިޖު ގާއިމްވެފަ ހުރުން. މީ ކުރިން މި އެއާޕޯޓުގަ ނުފެންނަ ކަމެއް. އަދި މުޅި މި ރާއްޖެއަށްވެސް މުޅިން އާ ޚިދުމަތެއްވެސްމެ. ބައިނަލްއަގްވާމީ ކުރިއަރާފައިވާ އެއާޕޯޓުތަކުގަ މަތިންދާ ބޯޓަށް، ޓާމިނަލުން މަތިންދާ ބޯޓަށް ދިޔުމަށްޓަކާ މި ބޭނުންކުރަނީ އޭރޯ ބްރިޖްތައް. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގަ މި ބޭނުންކުރަނީ ސިޑި ބޭނުންލާފައިވާ ޚާއްޞަ، އެކަމަށް ޚާއްޞަ ވެހިކަލްތަކެއް. އަދި އެހެންކަމުން މި އާ ޓާމިނަލްގަ މި ގާއިމްކުރެވުނު އޭރޯ ބްރިޖްތަކުގެ އެހީގަ ސީދާ ޓާމިނަލުން މަތިންދާ ބޯޓަށް ފަސިންޖަރުންނަށް އެރޭނެ. އެހެންކަމުން ކުރިޔާ ޚިލާފަށް ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް ފަސިންޖަރުންނަށް ބޯޓަށް އެރުމުގަ ލިބޭނެ. އާންމުކޮށް ދުނިޔޭގެ އެހެން ޓާމިނަލްތަކެކޭ އެއްގޮތަށް އާ ޓާމިނަލްގަ ވޯކަލޭޓަރތައް ވެސް މިވަނީ ގާއިމްކޮށްފަ އެ ސަރަހައްދުތަކު، އެކި ސަރަހައްދުތަކަށް ދިއުމަށްޓަކާ. އަދި ހާއްސަ ގޮތެއްގަ މިދެންނެވި ވޯކަލޭޓަރތައް މި ބޭނުން ކުރަނީ ޓްރާންސިޓް ފަސިންޖަރުން. ވޯކަލޭޓަރތައް މި ގާއިމްވެފަ ހުރުމުގެ ސަބަބުން ޓްރާންސިޓްވާ ފަސިންޖަރުންނަށް ވަރަށް ފަސޭހަވާނެ. އެ ސަރަހައްދުގަ މި ހުރީ މި ވޯކަލޭޓަރތައް ގާއިމް ކޮށްފަ. އެއީ ވަގުތު ސަލާމަތް ކުރުމުގަ. ހަމައެހެންމެ މި ޓާމިނަލްއަށް ބަލާއިރުގަ އާންމު ލަގެޖްތަކަށް ޚާއްޞަ ފަސް ބެގޭޖް ބެލްޓް އެއްފަހަރާ 12 މަތިންދާ ބޯޓަށް ކޭޓާ ކުރެވޭނެ ގޮތަށް މިވަނީ ގާއިމްކޮށްފަ. މިއީވެސް ލިބިގެންދާ ވަރަށް ބޮޑު ކުރިއެރުމެއް، އެއާޕޯޓުގެ އޮޕަރޭޝަންތަކަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ފަސޭހައެއް. ހަމައެހެންމެ އޯވަސައިޒް ލަގެޖްތައް ނުވަތަ ތަންކޮޅެއް އެންމެ ބޮޑެތި ސައިޒުގެ ލަގެޖްތަކަށް ޚާއްޞަ އޯއޯޖީ ބެލްޓެއްވެސް މި އާ ޓާމިނަލްގަ ވަނީ އިންސްޓޯލް ކޮށްފަ. އެއީ އާންމުކޮށް ބޭނުންކުރާ ލަގެޖުގެ އިތުރުން ސާފް ބޯޑް އަދި ފަތުރުވެރިން ރާއްޖެ އަންނައިރުގަ ބައެއް ފަތުރުވެރިން ސާފް ބޯޑުވެސް އެބަ ގެނޭ. އަދި ވަރަށް ބޮޑެތި ލަގެޖުވެސް ބައެއް ފަތުރުވެރިން އެބަ އާދޭ. އަދި އެނޫންވެސް ބައިނަލްއަގްވާމީ ފަސިންޖަރުން އަދި ދަތުރު ކުރާއިރުގަ އޯވަސައިޒް ލަގެޖު އެބަ އެތެރެކުރޭ ނުވަތަ ރާއްޖޭން ދާއިރުވެސް އެބަ ބޭރުކުރޭ. ވުމާއެކީގަ އެކަމަށް ޚާއްޞަ ބެލްޓެއް މިވަނީ ގާއިމްކޮށްފަ. މިއީވެސް އެއާޕޯޓުގެ ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ލިބިގެންދާނެ ވަރަށް ބޮޑު ލުޔެއް. އާ ޓާމިނަލު ޚިދުމަތް ހޯދާ މީހުންގެ އަދަދު ނުވަތަ މި އާ ޓާމިނަލް ޑިޒައިން ކޮށްފަ މިވަނީ އަހަރަކު 7.5 މިލިއަން ފަސިންޖަރުންނަށް ޚިދުމަތް ދެވޭނެ މިންވަރަށް. އަދި މި އެއާޕޯޓަށް ނަޒަރު ހިންގާލާއިރުގަ ފެނިގެން މި ދަނީ ދުނިޔޭގެ އެންމެ ކުރިއަރާފައިވާ އެންމެ ޒަމާނީ އެއާޕޯޓުތަކުން ވެސް ފެންނަ މަންޒަރުތައް. އެންމެ ޒަމާނީ ވަސީލަތްތައް މި އެއާޕޯޓުގަ މިވަނީ ގާއިމް ކުރެވިފަ. ހަމައެހެންމެ މި އެއާޕޯޓުން ފޯރުކޮށް ކުރިއަރާފައިވާ އެންމެ ޒަމާނީ 100 މިލިއަން ޑޮލަރު، އެއީ ގާތްގަނޑަކަށް 9.2 ބިލިއަން ރުފިޔާ އިންވެސްޓް ކޮށްގެން ދައުލަތުން ތަރައްގީކުރި ޓާމިނަލެއް މި އާ ފަސިންޖާ ޓާމިނަލަކީ. ފަސިންޖާ ޓާމިނަލްގެ މަސައްކަތްތަކަށް ބަލާއިރު ގާތްގަނޑަކަށް އަށެއް ނުވަތަ ނުވަ ވަރަކަށް އަހަރު ފާއިތުވެގެން މިދިޔައީ މި އާ ފަސިންޖާ ޓާމިނަލްގެ މަސައްކަތްތައް ނިމުމަށް. އަދި ދިގުލައިގެން ގޮސްފައިވާ މި މަސައްކަތް ނިންމުމަށްޓަކާ އަދުގެ ސަރުކާރުން ކުރި މަސައްކަތުން ދޮޅު އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ މި މަސައްކަތް ނިމިގެން މި ދިޔައީ. މިއީ ސަރުކާރަށާ އަދި އެމްއޭސީއެލްއަށް މިތަން ހިންގުމުގަ ދިމާވެފަ މި އެއާޕޯޓުގަ ކުރިން އޮތް ދަތިތަކަށް ލިބޭނެ ވަރަށް ބޮޑު ލުޔެއް. އަދި ސަރުކާރުގެ ވިސްނުމުގަ އަދި ތަސައްވުރުގަ ހިމެނޭ އިޤްތިޞާދު ކުރިއަރާ ތަރައްގީ ކުރުމަށް ލިބޭނެ އެންމެ ފަހިވާނެ އެންމެ ބޮޑު ފުރުސަތަށް މި އާ ޓާމިނަލް ހުޅުވިގެން ދިޔުމުން އެކަން ވެގެން ދާނެކަން ހަމަ ޔަގީން. އާ ޓާމިނަލް ވެގެން މިދަނީ މި ވަރަށް ދިގު އިންތިޒާރެއްގެ ނިމުން މިރޭ މި ގެނުވީ. މި ވަރަށް އުފާވެރި އިހުސާސްތަކެއް ކުރެވުނު ތާރީޚީ ރަސްމިއްޔާތަކަށް ފަހުގަ އާ ޓާމިނަލް ހުޅުވިގެން މިދިޔައީ. އަދި ދިވެހިންގެ ފަހުރުވެރި މިނިވަން ދުވަހު ދިވެހިންގެ އެއާޕޯޓުގެ އާ ފަސިންޖާ ޓާމިނަލް ހުޅުވިގެން ދިޔުން ވެގެން ދާނީ، އަޅުމެންގެ އިޤްތިޞާދު އެތައް ގުނައަކަށް ކުރިއެރުމަށްޓަކާ ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް. އަދި މިރޭގެ މި ޚާއްޞަ ތާރީޚީ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި ކުރު ވާހަކަފުޅުގަވެސް އެމަނިކުފާނު ވަނީ މި އެއާޕޯޓް ހުޅުވުމަށްޓަކާ އެމަނިކުފާނު ދެއްވި އިސްކަން ބަޔާން ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރޭ ދެއްކެވި ވާހަކަފުޅުގަ އެމަނިކުފާނު ވަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އާ ފަސިންޖާ ޓާމިނަލްގެ މަސައްކަތް އަވަސްކޮށް، މިއަހަރުގެ މިނިވަން ދުވަހާ ގުޅުވައިގެން ހުޅުވުމަށް އެމަނިކުފާނު ނިންމެވީ ވަރަށް ޚާއްޞަ ސަބަބުތަކެއް އޮތުމުން ކަމަށް. އެގޮތުން ރާއްޖޭގެ މިނިވަންކަން ދެމެހެއްޓުމުގަ އިޤްތިޞާދަކީ މުހިއްމު ކަމަކަށް ވީހިނދު އިޤްތިޞާދީ މިނިވަންކަމަކީ އެންމެ މުހިއްމު ކަންތައް ކަމުގަ އެމަނިކުފާނު ވަނީ ސިފަކުރައްވާފަ. އަދި އިޤްތިޞާދީ މިނިވަންކަމުގެ އެންމެ މުހިއްމު ތަނބަކީ ވެސް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ކަމާ އަދި އެއާޕޯޓުގެ އެންމެ މުހިއްމު ތަނބަކީ އަލަށް މި ހުޅުވިގެން ދިޔަ ޓާމިނަލް ކަމުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. އަދި އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ވަނީ އާ ޓާމިނަލާއެކު ރާއްޖޭގެ އިޤްތިޞާދު ފުޅާކޮށް ކުރިއަރައިގެން ދާނޭ ކަމަށް ވެސް ވިދާޅުވެފަ. މިފަދަ ކަންކަމުގަ ދިވެހިން ގުޅިގެން މަސައްކަތް ކުރަން ޖެހޭ ކަމާ އަދި ކޮންމެ ރައްޔިތަކު ވެސް އަބަދުވެސް އިސްކުރަންވީ އަމިއްލަ މަސްލަހަތަށްވުރެ ގައުމު ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. މިގޮތުން އެންމެން އެކުގަ އަތުކުރި އޮޅާލައިގެން ކުރިއަށް ދިއުމުގަ އަޒުމް ކަނޑައެޅުމަށް އެމަނިކުފާނު ގޮވާލެއްވި. އެގޮތަށް ދިވެހިން ކުރިއަށް ގޮސްފި ކަމުގަ ވަނީނަމަ، މިފަދަ އެތައް ތަރައްގީއެއް ދިވެހިންނަށް ހާސިލް ކުރެވޭނެ ކަމަށް، ބިނާތަކާ އަދި މާނަވީ ގޮތުން ވެސް ޤައުމު ތަރައްގީވެގެން ދާނެކަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުތަކުގަ ވަރަށް ބޮޑަށް ތަކުރާރު ކުރައްވާ ވާހަކަފުޅެއް އެއީ ސިކުނޑި ތަރައްގީ ކުރުމުގެ ވާހަކަ. އަދި ވަށާޖެހޭ ތަރައްގީއާ ހަމަޔަށް ދެވޭނީ، ހާސިލް ކުރެވޭނީ ސިކުނޑީގެ ތަރައްގީއާ އެކީ، އަދި ވިސްނުމުގެ ތަރައްގީއާ އެކީކަން. އެއީ އެންމެ ފަސޭހައިން ތަރައްގީ ހާސިލް ކުރެވޭނެ ކަންތައް ކަމަށް. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އާ ޓާމިނަލަކީ އާ ފެށުމެއް ކަމަށް އަދި މިއާއެކު ރާއްޖެ އެތައް ހަރުފަތަކަށް ކުރިއަށް ދާނެ ކަމުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރޭ ދެއްކެވި ވާހަކަފުޅުގަ ބަޔާން ކުރެއްވި. އަދި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އާ ޓާމިނަލްގެ މަސައްކަތް ތާވަލަށްވުރެން ކުރިން ނިމުމަށް މަސައްކަތް ކުރި ހުރިހާ ފަރާތްތަކަށް އަދި ހަމައެހެންމެ ޓާމިނަލް ތަރައްގީގަ ބައިވެރިވި ދެ ސަރުކާރުގެ ރައީސުންނަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ޝުކުރު އަދާކުރައްވާފަ. އަދި ޓާމިނަލްގެ ތަރައްގީގަ ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓް، މީގެއިތުރުން ކުވޭތު ފަންޑު، އަބޫދާބީ ފަންޑު، އޯޕެކް ފަންޑުން މި ދެއްވި އެހީތެރިކަމަށް ވެސް އެމަނިކުފާނު ވަރަށް ޚާއްޞަ ޝުކުރެއް އަދާކުރެއްވި. އެއީ މި ޓާމިނަލް ތަރައްގީ ކުރުމަށްޓަކާ ބޭނުންވާ މާލީ އެހީ ފައިސާ ހަމަޖެއްސުމަށްޓަކާ ލިބިގެންދިޔަ އެންމެ ބޮޑު އެހީތެރިކަން ކަމަށް ވާތީ. ދިވެހިންގެ މިނިވަންކަން ރަމްޒުކޮށްދޭ ބަނދަރެއް ފަހުރުވެރި މި ޝިޢާރު ޤައުމީ ވިންދުން ޖަހާ މި ބަނދަރެއް ދިވެހި ވައިގެ މި. ދިވެހިންގެ މިނިވަންކަން ރަމްޒުކޮށްދޭ ބަނދަރެއް ފަހުރުވެރި މި ޝިޢާރު ޤައުމީ ވިންދުން ޖަހާ މި ބަނދަރެއް ދިވެހި ވައިގެ މި. ފެސްއަހުދާއެކުގަ ރަތާ މިހުރެ ވަޔާ ފަޚުރުން ނިޝާން. ފެސްއަހުދާއެކުގަ ރަތާ މިހުރެ ވަޔާ ފަޚުރުން ނިޝާން. ހިއްސާވެ ފޯރިން ޤައުމީ ޖިހާދުން ކެރިގެން ފިދާވާށޭ ވީ. ހިއްސާވެ ފޯރިން ޤައުމީ ޖިހާދުން ކެރިގެން ފިދާވާށޭ ވީ. މި ޝިޢާރު ޤައުމީ ވިންދުން ޖަހާ މި ބަނދަރެއް ދިވެހި ވައިގެ މި. ދިވެހިންގެ މިނިވަންކަން ރަމްޒުކޮށްދޭ ބަނދަރެއް ފަޚުރުވެރި މި. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލް ހުޅުވުމުގެ ރަސްމިއްޔާތުގެ ތެރެއިން. ދެންމެ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ޓާމިނަލް ހުޅުވުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ޓާމިނަލް ބައްލަވާލެއްވި މަންޒަރުތައް. އެއާޕޯޓްގެ އާ ފަސިންޖާ ޓާމިނަލް ހުޅުވާދެއްވުމަށްފަހު، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މި ގެންދަވަނީ މި އާ ޓާމިނަލް ބައްލަވާލައްވަމުން. އަދި މި އާ ޓާމިނަލްގަ މިވަނީ އެންމެ ޒަމާނީ ވަސީލަތްތައް ޤާއިމްކޮށްފަ. އަދި ދުނިޔޭގެ އެންމެ ކުރިއަރާފައިވާ ޤައުމުތަކުގެ އެއާޕޯޓްތަކުގަ ޤާއިމްކޮށްފައިވާ ހުރިހާ ޚިދުމަތެއް މި ޓާމިނަލްގަ މިވަނީ ޤާއިމްވެފަ. ވުމާއެކީގަ މި އެއާޕޯޓު ޚިދުމަތް ލިބިގަންނަ ފަރާތްތަކަށް ވަރަށް ބޮޑެތި ލުއިތަކެއް ލިބިގެންދާނެ، ވަރަށް ބޮޑު ފަސޭހައެއް ލިބޭނެ. އަދި މިރޭގެ މި ތާރީޚީ ރަސްމިއްޔާތަށް ބަލާއިރުގަ އެމްއޭސީއެލްގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ސީއީއޯ ދެއްކެވި ވާހަކަފުޅުގަ ވެސް ވަނީ މި އެއާޕޯޓު ތަރައްގީ ކުރުމުގަ ދިމާވި ގޮންޖެހުންތަކާ އަދި މި އެއާޕޯޓު ތަރައްގީ ކުރުމުގަ ދެއްވި އިސްކަމުގެ މައްޗަށް ވެސް އަލިއަޅުއްވާލައްވާ ވާހަކަފުޅު ދައްކަވާފަ. އަދި މި އެއާޕޯޓުގެ އާ ޓާމިނަލްގެ މަސައްކަތްތައް ފެށިގެން އައި ގޮތާ އަދި މިއަދު މި ޓާމިނަލް ހުޅުވިގެން ދާއިރުގަ މި މަސައްކަތްތައް މި ހިސާބަށް އައި ގޮތް ކުރުއްސަވާ ދެއްވި. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޒީރުކަމުގަ ކުރުއްސަވާލެއްވި ތަސްވީރާ އަސްލު މަންޒަރު ގުޅުވާލެއްވި މާ ފަރިތަކޮށް ކަމަށް ވަނީ އެމަނިކުފާނު ވިދާޅުވެފަ. އަދި އެމްއޭސީއެލްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފް. އަދި ޝަރީފްގެ ވާހަކަފުޅުގަ ވަނީ 2023 ވަނަ އަހަރު މަގާމާ ހަވާލުވެ ވަޑައިގަންނެވި އިރުގަ ހުއްޓިފަ އޮތް މި އާ ޓާމިނަލްގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަން ޖެހުނުކަން ފާހަގަ ކުރައްވާފަ. އޭރު ހުރީ ހަމައެކަނި އޮނިގަނޑު، އަދި އިމާރާތުގެ އޮނިގަނޑު ކަމަށް އެތެރޭގަ ބައެއް ފާރުތަކާ ޚާއްޞަ ގޮތެއްގަ މި ޓާމިނަލް ބޭނުން ކުރުމަށްޓަކާ ކޮންމެހެން ބޭނުންވާ ބައެއް ވަސީލަތްތައް ގާއިމްވެފަ ނެތްކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. އަދި އެންމެ މުހިއްމު އެއް ކަމަކީ މި ފަސިންޖަރ ޓާމިނަލް ބޭނުން ކުރުމުގަ އަދި މަތިންދާ ބޯޓުތަކާ މި ޓާމިނަލް ގުޅުވާލާ މައި މަގު. އެ މަގުގެ މަސައްކަތް އޮތީ ނުފެށި. ހަމައެހެންމެ އެ މަސައްކަތް އޮތީ އެއްވެސް ބަޔަކާ ހަވާލު ވެސް ނުކޮށް. އެހެންކަމުން އާ މަސައްކަތެއްގެ ގޮތުގަ ޓެންޑާ ކުރެވި، އަދި މަޝްރޫއު ކޮންޓްރެކްޓް ކުރެވި މަސައްކަތް ކުރިއަށް ގެންދަން ޖެހުނު. އެ މަސައްކަތް ވީހާވެސް އަވަހަށް ކުރިއަށް ގެންދަވުމަށްޓަކާ ކުރި މަސައްކަތުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ، މި ދޮޅު އަހަރު ދުވަހުގެ ތެރޭގަ މި އާ ޓާމިނަލް ބޭނުން ކުރުމަށްޓަކާ މުހިއްމުވާ އެންމެ މުހިއްމު ސަރަހައްދު އަދި އެ މަގު ފަސިންޖަރ ޓާމިނަލްއާ އަދި އެއާޕޯޓަށް ޖައްސާ މަތިންދާ ބޯޓުތަކާ ގުޅުވާލާ މައި މަގު ތަރައްގީ ކުރުން. އަދި އެ ކަން މިއަދު ފުރިހަމަ ވެގެން މިއަދު އާ ޓާމިނަލް ހުޅުވިގެން މިދިޔައީ. މިއީ މި އާ ޓާމިނަލްގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގަ ކުރިމަތިވި އެންމެ ބޮޑު ގޮންޖެހުން ކަމުގަ ވެސް އެމްއޭސީއެލުން ވަނީ ފާހަގަކޮށްފަ. އަދި ޓާމިނަލްގެ މަސައްކަތްތައް ކުރިއަށް ގެންދެވިފާވާ ގޮތަށް ބަލާއިރުގަ، 2023 ވަނަ އަހަރާ ހަމަޔަށް ދިޔައިރުގަ ޓާމިނަލްގެ އޮނިގަނޑުގެ މަސައްކަތް ފިޔަވާ އިތުރު މަސައްކަތެއް ކުރިއަށް ގޮސްފާ ނެތުމުގެ ސަބަބުން އެ އިތުރު މަސައްކަތްތައް ވަރަށް ބުރަ މަސައްކަތެއް ގޮތުގަ ކުރަން ޖެހުނު. އަދި އޭރުގަ ހަގީގަތުގަ ނިމިފާ ހުރި ގާތްގަނޑަކަށް އިމާރާތުގެ މަސައްކަތުން ބަލާ ކަމުގަ ވަނީނަމަ، އެވަގުތަށް ހަވާލުކޮށްފާ ހުރި މަސައްކަތަށް ބަލާއިރުގައި ގާތްގަނޑަކަށް 40އަކަށް އިންސައްތަ މަސައްކަތް. ވުމާއެކީގަ 60% މަސައްކަތް އަލުން ފަށާގެން ކުރިއަށް ގެންދަން ޖެހިވަޑައިގެން، އަދި މަޑުޖެހިފާ އޮތް މި ޓާމިނަލްގެ މަސައްކަތް އާ ދުވެލީގަ ބާރު މިނުގަ ކުރިއަށް ގެންދަން ޖެހުނު. އެކަމުގެ ނަތީޖާއަކަށް ވެގެން މިދިޔައީ، ފާއިތުވެގެން މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ މި ހުރިހާ މަސައްކަތެއް ފުރިހަމަވެގެން ދިޔުން. އަދި ހަމަ މިއާއެކީގަ ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވެވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި މަސައްކަތަށް ދެއްވި އަހައްމިއްޔަތު ފެނިގެން ދިޔަ. އާ ފަސިންޖާ ޓާމިނަލްގެ މަސައްކަތް ހަލުވި ކުރުމަށްޓަކާ އެމަނިކުފާނު ދެއްވި އިސްކަމާ ކުރެއްވި މަސައްކަތް ފެނިގެން ދިޔަ. އަދި މި އާ ޓާމިނަލްގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ބޭނުންވާ ފައިސާ އޭރު ހުރީ ހަމަ ނުޖެހި. އަދި އެ ފައިސާތައް އޭރު ހޯދޭނެ ގޮތް ނެތިފަ އޮތީ އިޤްތިޞާދީ ގޮތުން ގައުމު އޮތް ހާލަތުގެ ސަބަބުން. މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވިޝަނަރީއާއެކީގަ އަދި އެ ވިސްނުންފުޅުގެ ތެރެއިން އެކިއެކި ބައިނަލްއަގުވާމީ ޖަމިއްޔާތަކުން ރާއްޖޭގެ މި ޓާމިނަލްގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ފައިސާ ހޯދި. ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓް، އޯޕެކް ފަދަ މުހިއްމު ފަންޑުތަކުން ވަނީ މި ޓާމިނަލްގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ފައިސާ ހޯދާފަ. އަދި އެ ފައިސާ ހޯދާ މި މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް އެ ފަންޑުތަކުން ވެދިންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވެސް މިރޭގެ މި ރަސްމިއްޔާތުގަ ފާހަގަކުރެއްވި. އަދި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އާ ފަސިންޖާ ޓާމިނަލް ނިމުމަށްޓަކާ އެ ކުންފުނި، ދެންނެވި އެމްއޭސީއެލްގެ މުވައްޒަފުން ވަނީ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ރެޔާ ދުވާލު ކޮށްފަ. އަދި މި ޓާމިނަލް ހަގީގީ ޓާމިނަލެއްގެ ގޮތުގަ އަދި ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަންޖެހުނު މަސައްކަތްތަކުގަ ޓާމިނަލް މިއަދު މި ޚިދުމަތާ ހަމަޔަށް ގެނައުމަށްޓަކާ އެމްއޭސީއެލްގެ މުވައްޒަފުން ކުރި މަސައްކަތް ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި އެމަނިކުފާނުގެ ޝުކުރުގެ ލިސްޓުގަ އެމްއޭސީއެލްގެ އެންމެހާ މުވައްޒަފުން ވަނީ ޝާމިލް ކޮށްފަ. އެއީ އެ މުވައްޒަފުން މި ޓާމިނަލް މިއަދު މި ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ ކުރި ބުރަ މަސައްކަތްކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. އެހެންކަމުން އެންމެ ޝުކުރު ހައްގު ބައެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވީ މިދެންނެވި ގޮތަށް އެމްއޭސީއެލްގެ މުވައްޒަފުން. އަދި މިރޭ އާ ޓާމިނަލް ހުޅުވިގެން ދިޔައީ ވަރަށް ކުލަގަދަ ހަރަކާތްތަކަކާ އެކީގަ. މިގޮތުން ހަވާ އެރުވުމުގެ ޚާއްޞަ ހަރަކާތްތަކެއް ކުރިއަށް ދިޔަ. ރާއްޖޭގެ ތާރީހުގަ އެންމެ ކުލަގަދަކޮށް ކުރިއަށް ގެންދެވުނު އެއް ހަރަކާތަށް މި ހަރަކާތް ވެގެން ދިޔަ. އަދި ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މިރޭގެ މި ރަސްމިއްޔާތުގަ ބައިވެރިވި. އަދި ހަމައެހެންމެ ކުރިއަށް ދިޔަ މި ހަރަކާތްތައް މާލެ ސަރަހައްދުގެ އެކި ސަރަހައްދުތަކުން އެތައް ސަތޭކަ ބަޔަކު ބެލިކަން ފާހަގަ ކޮށްލެވޭ. އަދި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓު ހުޅުވުމަށްޓަކާ މި ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު ވަރަށް ކުލަގަދަ ހަރަކާތްތަކެއްގެ ތެރެއިން ކުރިއަށް މި ގެންދިޔައީ. މިގޮތުން ދިގު ތާރީޚާ ތަރައްގީގެ މުހިއްމު އުއްސައިތައް ހިމެނޭ ޚާއްޞަ ރިޕޯޓެއް އާއްމުންނަށް ފެނިގެން ދިޔަ މި ރަސްމިއްޔާތުގެ ތެރެއިން. އަދި އެއާޕޯޓު ހުޅުވުމަށް ޚާއްޞަ ތިއޭޓްރިކަލް ހުށަހެޅުންތަކެއް ވެސް އަޅުގަނޑުމެންނަށް މި ރަސްމިއްޔާތުގެ ތެރެއިން ފެނިގެން ދިޔަ. އަދި ހަމަ އެހެންމެ ޑްރޯން ޝޯއާ ވެލާނާ އެއާޕޯޓުގެ ޚާއްޞަ ރަމްޒުތައް ވެސް މި ރޭގެ މި ޚާއްޞަ ރަސްމިއްޔާތު ފެނިގެން ދިޔަކަން ފާހަގަކޮށްލެވޭ. އަދި އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ ދިވެހިންގެ މިނިވަންކަމާ އެއާޕޯޓުގެ ޚިދުމަތުގެ ރަމްޒުތަކާ ގުޅިފައިވާ ގޮތް. އަދި މިއާއެކު ތިއޭޓްރިކަލް ޕަރފޯމެންސާ ޑްރޯން ޝޯ ނިމިގެން މި ދިޔައީ ހަވާ އެރުވުމާ އެކީގަ. ހަވާ އެރުވުމުގެ ހަރަކާތްތަކާއެކު ކުލަގަދަކޮށް ކުރިއަށް ގެންދިޔަ މި ޓާމިނަލް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރޭ ހުޅުވާ ދެއްވި. އަދި ރާއްޖޭގެ ތާރީހުގަ ކުރިއަށް ގެންދިޔަ އެންމެ ބިޔަ އެއް މަޝްރޫއަކީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އާ ފަސިންޖާ ޓާމިނަލް ތަރައްގީ ކުރުމުގެ މަސައްކަތް. މިއީ ރާއްޖޭގެ އިޤްތިޞާދަށް އެޅިގެންދިޔަ އެންމެ މުހިއްމު ބިންގާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވިދާޅުވީ މީ މުސްތަގުބަލަށް ކުރެވުނު އެންމެ މުހިއްމު އިންވެސްޓްމަންޓު ކަމަށް. ރާއްޖޭގަ މިހާތަނަށް ހިނގި އެންމެ ބިޔަ މަޝްރޫއު ނިމުމަކާ ހަމަޔަށް މި އައީ. ނިންމާ އެތަނުގެ ޚިދުމަތް ދެވިގެން މި ދަނީ. އަދި މި އާ ޓާމިނަލް މި ފެންނަނީ އެންމެ ޒަމާނީ އާ ޓާމިނަލެއްގެ ގޮތުގަ ރާއްޖޭގެ ތާރީޚާ އަޅުގަނޑުމެންގެ ދިވެހިންގެ ސަގާފަތާ ދީނީ ތަރިކަ ރަމްޒު ކޮށްދޭ ފަންނުތައް މި ޓާމިނަލްގެ ބޭރުން ފެންނަން އެބަހުރި. އަދި ހިރިގަލުގެ ފަންނުވެރި ކެނޑުންތައް މި ޓާމިނަލްގެ ބޭރުން ފެންނަން އެބަހުރި. އެއީވެސް މި ޓާމިނަލްގެ ހިތްގައިމުކަން ފެނިގެންދާ އެއް ސަބަބު. އަދި މި ޓާމިނަލަށް ބަލާލާއިރު ގާތްގަނޑަކަށް މި ޓާމިނަލްގެ ހިތްގައިމު އެތައް މަންޒަރުތަކެއް ޓާމިނަލްގެ ތެރެއިން ފެނިގެން އެބަދޭ. އަދި މިގޮތުން ދިވެހިން ވަންތަކަމާ، ދިވެހިންގެ ކަނޑުގެ ކުލަތަކާ، އަދި ދިވެހިންގެ އާދަކާދަޔާ، ދިވެހިންގެ މަސައްކަތްތެރިކަން ވަރަށް ބޮޑަށް މި ޓާމިނަލުން ދައްކުވާދޭކަން ފާހަގަކޮށްލެވޭ. ކުރިން މި އިޝާރާތް ކުރި ގޮތަށް ރާއްޖޭގެ ތާރީޚާ، ސަގާފަތާ އަދި ދީނީ ތަރިކަ ރަމްޒުކޮށްދޭ އެތައް ކުރެހުންތަކެއް މި ޓާމިނަލުން ފެންނަން އެބަހުރި. އެއީ މި ޓާމިނަލް އިތުރަށް ފުރިހަމަކަން ދައްކުވާދޭ ކަމެއްގެ ގޮތުގަ ހަމަ ފާހަގަކޮށްލެވޭ. ހަމަ މިއާ އެކީގަ މި ޓާމިނަލަށް ބަލާލާއިރުގަ ރާއްޖޭގެ ހިތްގައިމު ކަނޑުގެ މަންޒަރުތަކާ އަދި ގުދުރަތީ ރީތި ރަށްތަކުގެ ނަލަކަން ނަލަ ކުލަތައްވެސް މި އާ ޓާމިނަލްގެ ތެރެއިން ފެންނަން އެބަހުރި. ޚާއްޞަ ގޮތެއްގަ ވިލު ނޫކުލަ އަދި އެމްއޭސީއެލްގެ މެނޭޖިން ޑިރެކްޓަރ ވެސް މި ވާހަކަ ފާހަގަކުރެއްވި. އަދި ވިލު ނޫކުލަ މި ޓާމިނަލް ތެރެ ފެނިގެން މި ދަނީ ހަގީގަތުގަ ވެސް އަޅުމެންގެ ގުދުރަތީ ރީތިކަން ދައްކުވާދިނުމުގެ ބޭނުމުގަ ރީތި ރަށްތަކުގެ ނަލަކަމާ ކުލަތައް މި އާ ޓާމިނަލްގެ ތެރެއިން ފެންނަން ހުންނާނެ. މި ޓާމިނަލްގެ ކޮންމެ ސަރަހައްދަކުން ވެސް ފެންނާނެ ބަލާލި ކޮންމެ ދިމާލަކުން ވެސް ފެނިގެން ދާނީ މިދެންނެވި ކުލަތައް އަދި ވިލު ނޫކުލަޔާ އަދި ރާއްޖޭގެ ހިތްގައިމު މަންޒަރުތައް ދައްކުވާދޭ ކުލަތައް ރާއްޖޭގެ މޫދާ ރަށްރަށުގެ މަލަމަތިން ފެންނަ ރީތި ހިތްގައިމު ކުލަތައް މި އާ ޓާމިނަލުން ފެންނަމުން ދާނެ. އަދި ކުރީގެ ޓާމިނަލާ ޚިލާފަށް މި ޓާމިނަލުން އެންމެ ޒަމާނީ ގިނަ ޚިދުމަތްތަކެއް ފޯރުކޮށްދެމުން ދާނެ. މިގޮތުން ބަލާލާއިރުގަ ޗެކިން ކައުންޓަރުތަކުގެ އަދަދު 47. މިއީވެސް ފަސިންޖަރުންނަށް ވަރަށް ބޮޑަށް ވަގުތު ސަލާމަތްވެ، ޚިދުމަތް ހޯދުމުގަ ލިބިގެންދާނެ ވަރަށް ބޮޑު ލުޔެއް. ހަ ސެލްފް ސަރވިސް ކައުންޓަރ އާދެ، މި ޓާމިނަލްއަށް ވަދެ އަމިއްލަޔަށް ޗެކިން ކޮށްލެވޭނެ މި ސެލްފް ސަރވިސް ކައުންޓަރުތަކުން. މިގޮތުން މިފަދަ ހަ ސެލްފް ސަރވިސް ކައުންޓަރު ނުވަތަ ޗެކިން ކައުންޓަރުތައް ބަހައްޓާފަ އެބަހުރި. އިމިގްރޭޝަން ކައުންޓަރުތަކަށް ބަލާލާއިރުގަ ޑިޕާޗާ ޓާމިނަލްގަ ނުވަތަ ޑިޕާޗާ ހޯލްގަ މިފަދަ ޑިޕާޗާ 20 އިމިގްރޭޝަން ކައުންޓަރު ގާއިމްކޮށްފަ އެބަހުރި. އަދި އެރައިވަލްއަށް ބަލާލާއިރުގަ އެރައިވަލް ގާތްގަނޑަކަށް 28 އިމިގްރޭޝަން ކައުންޓަރު ބަހައްޓާފަ ހުރިކަން ފާހަގަކޮށްލެވޭ. ހަ ޕެސެންޖާ ބޯޑިން ގޭޓު ބަހައްޓާފަ ހުރިއިރުގަ، އެއިރޯ ބްރިޖްތައްވެސް މި އާ ޓާމިނަލްގަ މިވަނީ ގާއިމްކޮށްފަ. ވުމާއެކީގަ މި ޓާމިނަލުން ޚިދުމަތް ހޯދާ ފަރާތްތަކަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. އަދި ގައުމީ އެއާލައިން އެންމެ ފުރަތަމަ މި ޓާމިނަލުން ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ވަނީ ހަމަޖެހިފަ. އެކަންވެސް މި ޓާމިނަލްގަ ފާހަގަކުރާ ގޮތަށް މިވަނީ ހަމަޖެހިފަކަން ފާހަގަކޮށްލަން. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތާރީހުގެ މުހިއްމު ނިންމުމެއް އަދި މުހިއްމު މަޝްރޫއެއް ނިމިގެންދިޔަ ކަވަރޭޖު. އަދި ދިވެހިންގެ އެއާޕޯޓުގެ އާ ފަސިންޖާ ޓާމިނަލްގެ މަސައްކަތްތައް ނިންމާ އެ ޓާމިނަލް ހުޅުވިގެން މިދިޔައީ. މި ޓާމިނަލް ހުޅުވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި ޓާމިނަލް މިވަނީ ބައްލަވާލައްވާފަ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ ކަވަރޭޖް މިވަގުތަށް ކުރުކޮށްލާނަން. އަދި ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ ފަޚުރުވެރި މިނިވަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. އަދި ދިވެހިންގެ ފަޚުރު ކަމުގައިވާ އެއާޕޯޓާ އެކީގަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް އިތުރު ކުރިއެރުންތަކެއް ލިބިގެންދާނެކަން ފާހަގަކުރަމުން ވަކިވެދާނަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޕެސެންޖަ ޓާމިނަލް ހުޅުވުމުގެ މި ޚާއްޞަ ވަރަށް ކުލަގަދަ ވަރަށް ތާރީޚީ ރަސްމިއްޔާތެއް ހަމަގައިމުވެސް. އަޅުގަނޑުމެން މި ރާއްޖޭގަ މި ފާހަގަކުރާ ދުވަސްތަކު ނުވަތަ މިފަދަ ރަސްމިއްޔާތުތައް ތަންތަން ހުޅުވުމާ އަދި މިފަދަ ހަރަކާތްތައް ކުރިއަށް ގެންދާއިރުގަވެސް އަޅުގަނޑުމެން މިހާތަނަށް އައިރުގަ ހަމަ އެންމެ ކުލަގަދަކޮށް ކުރިއަށް ގެންދިޔަ އެއް ހަރަކާތް މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓު ހުޅުވުމަށްޓަކާ ހުޅުލޭގެ އިތުރަށް ހަމަ މާލޭގަ މި ތިބި ރައްޔިތުންނަށް ވެސް ނުވަތަ މާލެ ފަށައިގެން ވެސް ހަމަ އެކި ސަރަހައްދުތަކުގަ 19 ސަރަހައްދެއްގަ ހަމަ ހަވާ އެރުން ކުރިއަށް ގެންގޮސްފަ އެބަވޭ. ހަވާ އެރުމުގެ އިތުރަށް ހަމަ ޑްރޯން މި ޝޯތައް ވެސް ހަމަ ކުރިއަށް ގެންގޮސްފަ ޑްރޯން ޝޯއާ ލައިޓް ޝޯއާ. ދެން މި މަޝްރޫއަށް އަޅުމެން ބަލާލާއިރުގަ މި މަޝްރޫއު އަޅުމެންގެ ގައުމަށް މުހިއްމުވާ ވަރަށް ގިނަ ސަބަބުތައް އެބައޮތް. އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ އަޅުމެންގެ މައިވައިގެ ބަނދަރަކީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮތް ކަމެއް. އަދި ހަމަ މީގެ އިތުރަށް އަޅުމެންގެ މުޅި ރާއްޖޭގެ އިޤްތިޞާދު އެކަމަކަށް ބަރޯސާވެފަވާ ފަތުރުވެރިކަމުގެ މި ވިޔަފާރިއަށް ވެސް އެންމެ ބޮޑު ހިއްސާއެއް ހަމަ އޮތް މަސައްކަތްކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅަށް އަޅުމެން ބަލާލާއިރުގަ ވެސް އެމަނިކުފާނު މި މަޝްރޫއަށް ދެއްވި އިސްކަން ނުވަތަ މި ޚާއްޞަކަން އަދި ހަމަ މި މަސައްކަތްތައް އަވަސްކުރުމަށްޓަކާ މި ކުރެއްވި މަސައްކަތުގެ ވެސް އެންމެ ބޮޑު އެއް ސަބަބަކަށް ވެގެން މިދަނީ ރާއްޖޭގެ އިޤްތިޞާދަށް މިކަމުން ލިބޭނެ މަންފާ ވީހާވެސް އަވަހަށް ރައްޔިތުންނަށް ހޯދާދެވޭނެ މަގެއް ފަހިކޮށްދިނުން. އާ ޕެސެންޖަރ ޓާމިނަލާ އެކީގަ ރާއްޖެއަށް އަންނަ ފަސިންޖަރުންގެ އަދަދު އަހަރަކު މި ޚިދްމަތްދެވޭ ފަސިންޖަރުންގެ އަދަދު 7 މިލިއަނަށް އިތުރުވެގެންދާނެ. މިހާރު އަޅުމެން ރާއްޖޭގަ މި ބޭނުންކުރަމުންދާ އެއާޕޯޓަށް ބަލާލާއިރުގަ މިހާރުގެ އެއާޕޯޓްގެ ކެޕޭސިޓީއަކީ ގާތްގަނޑަކަށް 1.5 މިލިއަން. އެހެންނަމަވެސް އުފެދޭނެ ސުވާލަކީ އަޅުމެން 2 މިލިއަން އެބަ ހުރަސްކުރޭ ދެއްތޯ މި ގަންނަ ހަމަ އޯވަ ކެޕޭސިޓީގެ ހަގީގަތުގަ އަޅުމެންގެ މިހާރު މިހުރި ޓާމިނަލުން ހިދްމަތް ދެވިގެން މިދަނީ. ހަގީގަތުގަ މިހާރު ހަމަ ރާއްޖެއަށް ކޮންމެ ދުވަހަކު މި އަންނަ މި ފަތުރުވެރިންގެ އަދަދުތައް ވެސް އިތުރުވަމުން އަންނައިރުގަ މިއަހަރުގެ ޓާގެޓަށް މި 2 މިލިއަން ފަތުރުވެރިން އެ އަމާޒަށް ޓާގެޓް ހިފާފަ ވާއިރުގަ، އަމާޒު ހިފާފަ ވާއިރުގަ ހަމަ މި އޯވަ ކެޕޭސިޓީގަ މި ޚިދުމަތް ދެމުން މިދަނީ. އެހެން ނަމަވެސް، އާ ޕެސެންޖަރ ޓާމިނަލްއާ އެކީގަ ހަމަ ގައިމުވެސް މި ރައްޔިތުންނަށް ނުވަތަ ފަސިންޖަރުންނަށް ޚިދުމަތް ދިނުމުގަ ވެސް ވަރަށް ބޮޑު ލުއިފަސޭހަތަކެއް ލިބިގެން ދާނެ. ޖާގަ ތަނަވަސް އަދި ޒަމާނީ އެންމެ ފަހުގެ ވަސީލަތްތަކާ އެކީގަ ޓާމިނަލް ހުޅުވާފަ މިރޭ މިވަނީ. ދެން މި ޓާމިނަލް ހުޅުވުމަށްޓަކާ މި ބޭއްވި ކުލަގަދަ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަމަ ވަރަށް މުހިއްމު ވާހަކަފުޅުތަކެއް ހިއްސާކުރައްވާފަ އެބަވޭ. ހާއްސަ ގޮތެއްގަ މި ޓާމިނަލް މިނިވަން ދުވަހު މި ހުޅުވުމުގެ މައިގަނޑު ސަބަބު އެމަނިކުފާނު ފާހަގަކުރެއްވި. އެގޮތުން ރާއްޖޭގެ އިޤްތިޞާދީ މިނިވަންކަމުގެ އެންމެ މުހިއްމު މި ތަނބަކީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ކަމަށް ވުމުން މިރޭ، މި ހާއްސަ ގޮތެއްގަ މިއަދު މި ފާހަގަކުރާ މިނިވަން ދުވަހާ ގުޅިގެން މިތަން ހުޅުވާފަ މިވަނީ. މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކޮށްލާނަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޕެސެންޖަރ ޓާމިނަލް ހުޅުވުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތުގަ ދެއްކެވި ވާހަކަފުޅު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މި ތާރީޚީ ޙަފްލާޔަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި ޙަފްލާ ދުރާގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ދިވެހި ލޯބިވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ވަރަށްވެސް ތާރީޚީ ދުވަހެއް. މި ރެޔަކީ ވަރަށްވެސް ތާރީޚީ ރެޔެއް. މިއަދަކީ އަޅުގަނޑުމެންގެ ފަޚުރުވެރި 60 ވަނަ މިނިވަން ދުވަސް. މި އުފާވެރި މުނާސަބަތުގަ ދިވެހި ހުރިހާ ލޯބިވެތި ރައްޔިތުންނަށް މިނިވަން ދުވަހުގެ ތަހުނިޔާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން އަރިސްކުރަން. އަދި މިރޭގެ މި އުފާވެރިކަމުގަ ބައިވެރިވާން ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. އާދެ، ކާމިޔާބީއަކީ ވަރަށް ބުރަ މަސައްކަތުން ޙާޞިލްވާ އެއްޗެއް. ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތުން ޙާޞިލްވެގެންދާ އެއްޗެއް. މިރޭ އަޅުގަނޑުމެން މި އިޙްތިފާލް ކުރަނީ މިފަދަ ވަރަށް ބޮޑު ކަމެއްގެ ނިމުން ފާހަގަކުރުން. އަޅުގަނޑުމެންގެ ފަޚުރުވެރި އެއާޕޯޓުގެ ޓާމިނަލް ނިމި، އެތަން ހުޅުވުމުގެ އުފާވެރިކަން މިރޭ މި ފާހަގަކުރަނީ. އާދެ، އަޅުގަނޑު ވާހަކަ ކުރިއަށް ގެންދިޔުމުގެ ކުރިން، މިކަމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ދެއްވި ބޭރުގެ ފަރާތްތަކަށް މުޚާޠަބްކޮށް އެއްޗެއް އަޅުގަނޑު ދަންނަވާލާފަ ކުރިއަށް ދާނަން. The inauguration of the new terminal at Velana International Airport tonight marks a landmark achievement in the Maldives' development journey, a bold step forward in modernizing our gateway to the world. This transformative project has been made possible through the steadfast support of our international development partners, whose contribution have been instrumental in shaping this national asset. We are deeply grateful to the Saudi Fund for Development, the Kuwait Fund, the Abu Dhabi Fund for Development, and the OPEC Fund for their generous financial assistance. We are also deeply grateful to the respective leaders of the countries to which these funds belong to. Their support, extended through highly concessional loans, has enabled the construction of a state-of-the-art terminal that reflects our national ambition. The new terminal will not only enhance the travel experience for millions of passengers, but also catalyze economic growth by enabling the Maldives to meet the demands of a growing tourism sector. It is a symbol of what can be achieved through collaborative development and a shared commitment to progress. As we officially open the terminal tonight, we honor the trust and friendship of our partners who believed in this vision. Their contribution have laid the foundation for a more connected, resilient, and prosperous Maldives. އާދެ، މިއަދުގެ މި އުފާވެރިކަން އަޅުމެން ފާހަގަކުރާއިރު، ހަމަ އަޅުގަނޑު އިސްކުރާނީ މި ގޮތަށް ޝުކުރުގެ ބަސްކޮޅެއް ހަމަ ފުރަތަމަވެސް ދަންނަވަން. މި ދެންނެވި ފަރާތްތަކުން އަޅުގަނޑުމެންގެ މި ޓާމިނަލް ހުޅުވުމަށްޓަކާ އެހީތެރިކަން ދެއްވި، ދިވެހި ސަރުކާރުގެ ބަޖެޓުން ކުރެވުނު ހޭދައިގެ އިތުރަށް ބޭނުންވި ހުރިހާ އެހީތެރިކަމެއް ދެއްވީ މި ދެންނެވި ހަތަރު ފަންޑުން. އާދެ، މީ ދެންމެގަ ރިޕޯޓުންނާ އަދި އެމްޑީގެ ވާހަކަފުޅުން ވެސް ފާހަގަވި ގޮތުގަ، ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ދުވަސް ހޭދަވި މަސައްކަތެއް. ވަރަށް ވެސް ގިނަ ފަރާތްތަކުގެ މިންނެތް ބުރަ މަސައްކަތް މީގަ ހިމެނޭ ކަމެއް. ދެ ސަރުކާރެއްގެ ބުރަ މަސައްކަތް މީގަ ހިމެނޭ. މިއަދާ ހަމަޔަށް، އަޅުގަނޑުމެންނާ ހަމަޔަށް މަސައްކަތް ހަވާލުވިއިރުގަ އެ ހިސާބަށް ގެނައުމުގަ. އެހެންވީމަ، އަޅުގަނޑު މިގޮތުން މިދެންނެވި ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް، މި މަސައްކަތް ފެށިގެން އައީ ރައީސް ޔާމީންގެ ވެރިކަމުގަ ކަމުގަ ވާތީ އެމަނިކުފާނަށާ، ދެން އެއަށްފަހު ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ވެރިކަމުގަ ކަމުގަ ވާތީ މި ދެ ރައީސުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑާ މަސައްކަތް އަޅުގަނޑުމެންގެ ސަރުކާރާ ހަވާލުވިއިރު އޮތް ހިސާބު އަޅުގަނޑު ތަކުރާރުކޮށް ތަފްސީލްކޮށެއް ނުދަންނަވާނަން، ވަރަށް ތަފްސީލްކޮށް ދެންމެ ބަޔާން ކުރެވިއްޖެ. އެ ހިސާބުން މިއަދާ ހަމަޔަށް މި ނިންމުމަށް މި ކުރެވުނު ހުރިހާ މަސައްކަތެއް ކުރުމުގަ ރެޔާ ދުވާލު ބުރަ މަސައްކަތް ކުރެއްވި ހުރިހާ ބޭފުޅުން، ސަރުކާރުގެ ވަޒީރުންނަށް، ކުންފުނީގެ އެމްއޭސީއެލްގެ ހުރިހާ ވެރިންނަށް، ހުރިހާ މުވައްޒަފުން އެ ކުރެއްވި ބުރަ މަސައްކަތް ފާހަގަކޮށް، މި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މި މަސައްކަތް މިހާ ބުރަކޮށް ހުރިހާ އެންމެން ގުޅިގެން ނުކުރި ނަމަ، އަދިވެސް އިތުރު ދޮޅު އަހަރެއްހާ ދުވަސް ދާނެކަން އެއީ އަޅުގަނޑުމެންނަށް އޭރުގަ ފެންނަން އޮތް ހަގީގަތް. 2027ގެ ފަހުކޮޅު ނިމޭ ހިސާބުގަ މަސައްކަތުގެ ސްޕީޑަށް އެކި ކަންކަން ހުރި. އެހެންވީމަ، އަދިވެސް އެއްފަހަރު މިކަމުގަ ބައިވެރިވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މިއަދު މި ހުޅުވިގެން ދަނީ ވަރަށް ވެސް މުހިއްމު ދޮރާއްޓެއް. ފަޚުރުވެރި މިނިވަން ދުވަހު އަޅުގަނޑު މިތަން ހުޅުވަން ބޭނުންވީ ހަމަ ގަސްތުގަ ވަރަށް ޚާއްޞަ ސަބަބަކަށްޓަކާ. އެއީ އަޅުގަނޑުމެންގެ މިނިވަންކަން ދެމެހެއްޓުމުގަ އިޤްތިޞާދީ މިނިވަންކަމަކީ ވަރަށް ޚާއްޞަ ކަމަކަށް ވާތީ. އިޤްތިޞާދީ މިނިވަންކަމުގެ އެންމެ މުހިއްމު ތަނބަކީ މި އެއާޕޯޓް ކަމުގަ ވާތީ. މި އެއާޕޯޓުގެ އެންމެ މުހިއްމު ބިނާއަކީ މި ޓާމިނަލް ކަމުގަ ވާތީ. އެހެންވީމަ މިރޭ ހުޅުވަން ބޭނުންވީ. މިކަން މިރޭ ހުޅުވުމަށް، މިކަން ހާސިލް ކުރުމަށް އެހީތެރިވި އެންމެންނަށް އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މިކަމުގެ އުފާފާގަތިކަން ހިތްހަމަޖެހުން ލިބިގެންދާނެ. އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ފުޅާކޮށް ކުރިއަށް ގެންދިޔުމުގަ، ޚާއްޞަކޮށް ޓޫރިޒަމް ދާއިރާ، އަދިވެސް ޖުމްލަކޮށް މުޅި އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެންގެ ރާއްޖެ ކުރިއެރުމުގަ އިރާދަކުރެއްވިއްޔާ މި ވެގެންދާނީ ވަރަށް މުހިއްމު މަސައްކަތަކަށް. އާދެ، އަޅުގަނޑު ހަމަ ކުޑަ ވާހަކައެއް ދަންނަވާލާފަ ވަކިވެލާނަން. އަޅުގަނޑުމެން މިފަދަ ވަގުތެއްގަ ޢަޒުމް ކަނޑައަޅަންވީ ޤައުމު އިސްކުރުމުގަ. އަޅުގަނޑުމެންގެ މިފަދަ ކޮންމެ ހިނދުކޮޅެއްގަ، ވަގުތެއްގަ އަޅުގަނޑުމެން ގަބޫލުކުރަންވީ، ހަނދާނަށް ގެންނަންވީ، އަޅުގަނޑުމެންނަކީ އެއްބައެއްކަން، އެއް ބަހަކުން ވާހަކަ ދައްކާ، އެއް ދީނަކަށް ނިސްބަތްވާ، އެއް މާޒީއެއް އޮތް، އެއް ބައެއްވަންތަ ބައެއްކަން. މީ ދިވެހިން، ފަޚުރުވެރި ދިވެހިން، ފަޚުރުވެރި މާޒީއެއް އޮތް ދިވެހި ރާއްޖެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ހުރިހާ ކަމަކަށްވުރެ އިސްކުރަންވީ ޤައުމު. އަޅުގަނޑުމެންގެ އަމިއްލަ މަސްލަހަތަށް، އަޅުގަނޑުމެންގެ ޒާތީ ތަޢައްޞުބަށް، އަޅުގަނޑުމެންގެ ހުރި ކޮންމެ ކަމަކަށްވުރެ ވެސް އިސްވާންވީ ދިވެހި ޤައުމު. ދިވެހި ޤައުމު އިސްކޮށް، އެންމެން އެކަތިގަނޑަކަށްވެ، މި ޤައުމު ކުރިއެރުވުމުގަ، މި ޤައުމަށް ހެވާ ލާބަ ހޯދާދިނުމުގަ އަޅުގަނޑުމެން ކިޔަންވީ އެކެއްޗެއް. އެއް ލަވައެއް، އެއް ބަހަކުން، އެއް ރާގެއްގަ، އެއް ވާނެއްގަ ވާހަކަ ދައްކަންވީ. އޭރުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މި ޤައުމަށް އެންމެ ހެޔޮ ކަންތައްތައް ކޮށްދެވޭނެ. އަންނަން އޮތް ޖީލްތަކަށް މި ޤައުމު އުފާ ފާގަތިކަމުގަ ވާސިލް ކޮށްދެވޭނެ. އެއީ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ބޮލުގަ އެޅިފައި ޒިންމާއެއް. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ މަސްއޫލިއްޔަތެއް އެއީ. އަޅުގަނޑުމެން އެކަކަށްވެސް ރެކިގެން ދުރަށް ނުދެވޭނެ ހަގީގަތެއް އެއީ. އެހެންވީމަ، މިއަދު އަޅުގަނޑުމެން އެންމެން ޢަޒުމް ކަނޑައަޅަންވީ، އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ހުރި ކޮންމެ ކަމަކަށްވުރެ އިސްކުރަންވީ ދިވެހި ޤައުމުކަން. އެންމެން އެކުގަ އަތުކުރި އޮޅާލައިގެން ކުރިއަށް ދިޔުމުގަ ޢަޒުމް ކަނޑައަޅަންވީ. މީ އަޅުގަނޑު ހަމައެކަނި މިރޭ ދަންނަވަން ބޭނުން ވާހަކައަކީ. އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގޮއްސިއްޔާ، މިފަދަ އެތައް ތަރައްގީގެ ކަންކަމެއް އަޅުގަނޑުމެންނަށް ޙާޞިލްވާނެ. ބިނާތަކަށް އަދި މާނަވީ ގޮތުން ވެސް ޤައުމު ތަރައްގީވެގެން ދާނެ. އަޅުގަނޑުމެންގެ ސިކުނޑި ތަރައްގީވެގެން ދާނެ. ވަށާ ޖެހޭ، އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ، ވަށާ ޖެހޭ ތަރައްގީ އަޅުގަނޑުމެންނަށް ދާދި ފަސޭހައިން ޙާޞިލްވާނެ. ސިކުނޑީގެ ތަރައްގީއާ ޢުމްރާނީ ތަރައްގީ އެކު އެކީގަ ޙާޞިލްވެގެން ދާނެ. އެއީ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް މިއަދު ކުރަންވީ ކަމަކީ. އާދެ، އަދިވެސް އެއްފަހަރު މި އުފާވެރި މުނާސަބަތުގަ އަޅުގަނޑުމެން އެންމެން ބައިވެރިވެ، މިކަމުގަ އުފާ ފާޅުކުރުމުގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ މީ ވަރަށް މުހިއްމު ފެށުމެއް. މި ފެށުން ވެގެން ދާނީ އިރާދަކުރެއްވިއްޔާ ދިވެހި ރާއްޖެ އެތައް ހަރުފަތެއް ކުރިއަށް ގެންގޮސްދޭނެ ފެށުމަކަށް. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ ލައްވާށި. މި ޤައުމު މިނިވަންކަންމަތީ ތާ އަބަދު ލަހައްޓަވާށި. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން މި ގެނެސްދިނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލް ހުޅުވުމަށްޓަކާ މި ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅު. އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފާހަގަކުރެވިގެންދަނީ މި އެއާޕޯޓް ހަމަ މި މުހިއްމުވާ އެންމެ ބޮޑު ސަބަބަކީ އަދި މި ގުޅިގެންދާ އެންމެ ބޮޑު މަސައްކަތަކީ ރާއްޖޭގެ އިޤްތިޞާދާ ހަމަގައިމުވެސް ސަރުކާރުގެ ވަރަށް މުހިއްމު ތަޞައްވަރެއް އޮތްއިރުގަ އޭގެ ފުރަތަމަ މަރުޙަލާތަކެއް ދެއްތޯ ހަމަ މި ފެށިގެން ދިޔައީ. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޕެސެންޖަރ ޓާމިނަލް ބޭނުންކުރާނީ މަރުޙަލާތަކަށް ބަހާލައިގެން. އެގޮތުން އެންމެ ފުރަތަމަ ދަތުރުތައް ފަށާނީ މޯލްޑިވިއަންގެ އިންޓަރނޭޝަނަލް ދަތުރުތަކަށް. އަދި އެއަށް ފަހުގަ އިތުރު އެއާލައިންތައް ނުވަތަ މި އިތުރު އެއާލައިންތައް އެޑް ކުރަމުން ގޮސް ގާތްގަނޑަކަށް 3 މަސް ދުވަހުގެ މުއްދަތުގެ ތެރޭގަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލް ފުލީ ފަންކްޝަނަލް ނުވަތަ ހަމަ މުޅި ޓާމިނަލްގެ ޚިދްމަތް ދެވޭ ވަރަށް މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭނެ. ދެން މި މަރުޙަލާތަކަށް ބަހާލައިގެން މި މަސައްކަތް މި ކުރިއަށް ގެންދަނީ. ދުނިޔޭގެ ކުރިއަރާފާ ޤައުމުތަކަށް ބަލާލާއިރުގަވެސް އާ ޓާމިނަލެއް ހުޅުވިގެން ދާއިރުގަ ވަރަށް ގިނަ މަރުޙަލާތައް މީގެ ތެރޭގަ އެބަ ހިމެނިގެންދޭ. އަދި ރާއްޖޭގެ މި މަސައްކަތް މި ކުރަނީ ހަމަ ދުނިޔޭގެ ބެސްޓް ޕްރެކްޓިސްތަކަށް ބަހާލައިގެން އޯރާޓް މި ޚާއްޞަ ޓީމެއްގެ ބެލުމުގެ ދަށުން މި ކަނޑައެޅޭ ޚާއްޞަ މަރުޙަލާތަކަށް ބެހިގެން. ދެން ޓާމިނަލްގެ މި ޚިދުމަތްތަކަށް ބަލާލާއިރުގަ، މި ޓާމިނަލް ތަރައްގީކޮށްފަ މިވަނީ، މި ޓާމިނަލްގެ ޑިޕާޗާ ހޯލްގެ 47 ޗެކިން ކައުންޓަރ އެބަހުރި. އަދި އަމިއްލަ ޗެކިން ކުރެވޭ ގޮތަށް ސެލްފް ސަރވިސް މި ޗެކިން ކިއޮސްކްތަކެއް ވެސް ބަހައްޓާފަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން މުޅިން އަލަށް ރާއްޖެއަށް ތައާރަފް ކުރެވޭ ޚިދުމަތެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތަށް އަމިއްލައަށް ގޮސް ޗެކިން ކޮށްލުމުގެ ވަރަށް ވަގުތު ސަލާމަތްވާނެ. އެހެންނަމަވެސް އެކަން ކުރަން ނޭނގޭ މީހުން ވެސް ތިބެފާނެ. އެހެންކަމަށް ވުމާއެކީ ހަމަ ކައުންޓަރތަކަށް ގޮސް ވެސް އެ ޚިދުމަތް ހޯދޭނެ ގޮތް މި ތަނަވަސް ކޮށްދީފަ އެބަވޭ. ފަސޭހަ ކުރުމަށްޓަކާ މިގޮތަށް އަމިއްލައަށް ޗެކިން ކުރެވޭނެ އިންތިޒާމްތަކެއް ވެސް ހަމަޖައްސާ ވަނީ. ދުނިޔޭގެ އެހެން މި އެއާޕޯޓްތަކުގަ ވެސް ހަމަ މިފަދަ މި އަމިއްލައަށް ޗެކިން ކުރެވޭނެ ޚިދުމަތްތައް ގާއިމްކޮށްފަ ހުންނަކަން ފާހަގަކޮށްލެވޭ. ދެން މީގެ އިތުރުން މި ޓާމިނަލްގަ ސީޕްލޭނަށް ޚާއްޞަ 24 ޗެކިން ކައުންޓަރު ވެސް މި ބަހައްޓާފަ ހުރިކަން ފާހަގަކޮށްލެވޭ. ދެން ވަރަށް އަޅުގަނޑަށް ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ކަމެއް މުޅިން އާ ކަންތައްތަކެއް ވެސް އަޅުމެންނަށް ހަމަ ތަޖުރިބާ ކުރެވިގެން އެބަދޭ. އެއްކަމަކީ އެއިރޯ ބްރިޖް މިހާރު މި ޓާމިނަލުން ހިދުމަތް ހޯދާ ފަރާތްތައް ދެވަނަ ފަންގިފިލާގަ މި މަޑުކޮށްލައިގެން ތިބޭ ވެއިޓިން އޭރިއާއިން އެއިރޯ ބްރިޖް ހުރަސްކޮށް ހަމަ ފްލައިޓަށް ފަސޭހަކަމާ އެކީގަ އެރޭ ގޮތަށް އިންތިޒާމްތައް ހަމަޖެހިގެން ދާނެ. ދެން އަޅުމެން މިއޮތް ހުރިހާ ދުވަހު ބަލާލާއިރުގަ ހަމަ މި ސިޑިއަކުން ފައިބައިގެން އައިސް ބަހަކަށް އަރައިގެން ވަރަށް ވަގުތުތަކަށް ފަހު ޓާމިނަލް އެތެރެއަށް ނުވަތަ މި ފޮށި ހިފައިގެން ގެޔަށް ދެވޭ ހާލަތު ވެސް މި ދިމާވަނީ. މީގަ ކުރީގަ މި ހަމަ ފާހަގަކުރެވޭ ފްލައިޓުން މީހާ ފައިބާ ހިސާބުން ފަށައިގެން ގާތްގަނޑަކަށް މި 30ހާ 40 ވަރަކަށް މިނެޓުގެ ވަގުތު އެބަ ހޭދަވެގެންދޭ. އެހެންނަމަވެސް، މިހާރުގެ މި ހިދުމަތާއެކީ ގާތްގަނޑަކަށް 10 ވަރަކަށް މިނެޓް ތެރޭގަ މުޅި ޕްރޮސެސް ނިންމާ، އެރައިވްވާ ފެސެންޖަރުންނަށް ޓާމިނަލުން ނިކުމެވޭ ގޮތަށް މި އިންތިޒާމްތައް މި އޮތީ. ހަމަގައިމުވެސް ވަގުތުގެ ގޮތުން ބަލަންޏާ ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް، ވަރަށް ބޮޑެތި ލުއިފަސޭހަތަކެއް ޓާމިނަލުން ހިދުމަތް ހޯދާ ފަރާތްތަކަށް ލިބިގެން ދާނެ. ޓާމިނަލްގަ ހަމަ މި ރައްޔިތުންނަށް ނުވަތަ ފަސިންޖަރުންނަށް ވީހާވެސް ބޮޑަށް ލުއިފަސޭހަ ކުރުމަށްޓަކާ އާ ޚިދުމަތްތަކާ އަދި މި އެހެނިހެން ޚިދުމަތްތައް ވެސް ޤާއިމްކޮށްފަ ހުރިއިރުގަ އަޅުމެން މިހާ ހިސާބުން ހަމަ މި ރަސްމިއްޔާތުގަ އެމްއޭސީއެލްގެ މެނޭޖިން ޑިރެކްޓަރ ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާނަން. މިފަދަ އުފާވެރި ކަމެއް މިންވަރު ކުރެއްވީތީ، އެކަމުގެ މައްޗަށް ޙަމްދު ކުރަނީ އެންމެހާ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އުފާވެރި ކޮންމެ ނިޢުމަތެއް އެކަލާނގެއަށް ޝުކުރުވެރިވުން ގިނަ ކުރެއްވި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލް އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ފަސްޓް ލޭޑީ މެޑަމް ސާޖިދާ މުޙައްމަދު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ޙުސައިން މުޙައްމަދު ލަތީފް، ރައްޔިތުން މަޖިލީސްގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، ސުޕްރީމް ކޯޓް ހިންގެވުމާ ހަވާލުވެ ހުންނެވި ފަނޑިޔާރު ޢަބްދުﷲ ޙަމީދު، އެމްއޭސީއެލްގެ ޗެއާޕާސަން އާއިޝަތު ނޫރައިން ޖަނާޙް، ދައުލަތުގެ ވަޒީރުން، މުއައްސަސާތަކުގެ ވެރިން، ގައުމުތަކުން ރާއްޖެއަށް ކަނޑައަޅުއްވާފައިވާ ސަފީރުން، އެމްއޭސީއެލްގެ ހީވާގި މުވައްޒިފުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާ ގާތުން މި ޙަފްލާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އިއްޔެ އަޅުގަނޑު ދުށީ އުއްމީދު. ތާ އަބަދު ކުރެވުނު ދުޢާއެއްގެ އުއްމީދު. އަދު އަޅުގަނޑުގެ ލޯ ހެކިދެނީ ޖީލެއްގެ އުފާވެރިކަން. މާދަމާޔަށް އަޅުގަނޑު ކުރަހާ ތަސްވީރަކީ ފިސާރި ނަލަނަލަ ރާއްޖޭގެ މަލަމަތި. މާ ދުރުން އެދުވަހު އަޅުގަނޑު ދުށް ހުވަފެން ކުލަވެ އުދަވެގެން މިއަދު އަޅުގަނޑުގެ ކުރިމަތީގަ އެއަންނަނީ ހެމުން އުދުހެމުން ޖައްސަން އަންނަ ބޯޓެއްގެ ސިފައިގަ. 60 އެތައް އަހަރެއްގެ ބިއްދޮށުން ކުލަވެ ސިފަވަމުން އެދަނީ މި ހުޅުލޭގެ ގޮނޑުދޮށުން އަޅުގަނޑުމެންގެ ކާފަޔާ ބައްޕަޔާ ކޮނޑު ޖަހަމުން އުފުލަމުން އެދާ ވެއްޔާ ގަލުގެ ބަސްތާތައް. ނިއްކުރިން އޮހޮރެމުން އެދާ ދަލާއެކު އުފުލަމުން އެ ގެންދަނީ މި ގައުމު މިނިވަންކަމަށް ކުރި ދަތުރުގެ ފަސްބައި. އާބާދުވެގެން އެދަނީ މިނިވަންކަމާއެކު ފަޒާގާ އުދުހެމުން އެދާ ދޫންޏެއް ފަދަ ދިވެހި ދިދަ ވިހުރުވާލާނެ ބޯޓުތައް އުދުހި އައިސް ޖައްސާނެ ފަސްގަނޑަށް. އެ ކޮނޑުގާ އެއުފުލަނީ ފަޚުރުވެރި ދިވެއްސެއްގެ ވަޠަނީ ވިންދު. ދާދި ގާތުން ފެނި އުފުލި އަރަމުން އެދަނީ މިނިވަން ދިވެހި ދިދައިގެ ހިޔަނީގާ ފޯދެމުން ދިޔަ އެ ކުޑަކުޑަ ވައިގެ ބަނދަރެއްގެ ތަސްވީރު. ޒަމާނާ އެކުވެ، ޒަމާނުގެ ކުލަތައް ޖެހި އެތުރެމުން އެދަނީ އަޅުމެންގެ ކާބަފައިން އެދުވަހު ކޮނޑުގާ އުފުލި ފަޚުރާ ޝަރަފް، ތޮށިމަތިން ނެގި ގަލާ، އަތިރިމަތިން ނެގި ވެއްޔާ، ރަތް ދަގަނޑު ފިލައިން މި ފަޚުރުވެރި ދިވެހިން ނިކުމެ މުސްތަގްބަލެއް ބިނާކުރާތީ ދުށް ލޯތައް ނުހަނު ގިނަ. ނިވައެއް ނެތް ގަދަ ހޫނާ އިރުވާ ހަޅާގެ އަނިޔާއިން އެ ކުޑަކުޑަ ވައިގެ ބަނދަރު ވީއްލި، ދިވެހިންގެ ބޯޓުތައް މި މާސިންގާ ކަނޑުތައް ހުރަސްކޮށް، އުދުހެން ފެށީ މާ ޗާލުކޮށް. ފަން ރިޔަލުގަ ހޮޅިލާ ނެގި ރާޅުތަކުގެ ދަތުރުތަކުން މިނިވަންވެ، މި އުފާވެރި ޖައްވު އުދުހެމުން އެދަނީ ކުޅަދާނަކަމާއެކު. ދިވެހިންނަކީ ފިސާރި ބައެއް. ކާމިޔާބުގެ މާނަ އަޅުމެން ދިވެހިން ދެނެގަތީ، މި ވައިގެ ބަނދަރު ފަދަ މިނިވަން ކޮންމެ އުންސުރެއް ހިމާޔަތްކޮށް ރައްކާތެރިކުރަމުން. ވެލާނާ މަނިކުފާނު ވިދާޅުވީ ހަމަ ތެދުފުޅެއް. ބައެއްފަހަރު އުފުލަން ޖެހޭ ބުރަވެސް ބޮޑުވާނެ. ޝަކުވާއެއް ނެތި ކާބަފައިން ކޮނޑުއަޅައިގެން ގެނައި ވައިގެ ބަނދަރު، އެ ވައިގެ ބަނދަރުގެ އަގު ހިތަށް ގެނެސްގަނެވޭ ވަރަށްވުރެ މާ ބަރު. އެއް ޖީލުން އަނެއް ޖީލަށް ވާރުތަކޮށްދިނީ ގައުމެއް ބިނާކުރުމުގެ ދޮރޯއްޓެއް. އެ ދޮރާށިން ވަދެ ނިކުމެވާ ކޮންމެ މީހަކު ހިތް ހުޅުވާލުމާއެކު އެ ބުނަނީ، ގަސްރުކުން މަލަ ފެވޭ ރީތި މީ، ގައިމު ހިތް ހަމަޖެހޭ ޖައްވު މީ، ހޫނު އަވިދޭ ރާއްޖެ މީ، އޯ ވަޒަނޭ މީ ލޯބި. އާދެ، ރޭދުވާ ތަކުރާރުވަމުން މި ހިތްގައިމު މަންޒިލަށް ވެސް ބޮޑެތި ބަދަލުތައް އަންނަމުން ދޭ. ޒަމާނާ އެކުވެ، ދިވެހިން ބޭނުންވީ ބޭރުގެ ކަރަތަކާ ފައިހަމަކޮށްލެވޭ ގޮތެއްގަ ދެމިތިބުން. އާދެ، އަޅުގަނޑުމެންގެ މާލިމީ ބަދަލުވެ، މިހާރު ދިވެހިންގެ ހުއްރިއްޔަތުގެ ދަންމަރު އުފުއްލަވަމުން ގެންދަވަނީ ކުޅަދާނަ އަތަކުން. އެ މާލިމީގެ ބުއްދިން، އެ މާލިމީ ދުށީ ދިވެހިންގެ ވައިގެ ބަނދަރު ބޮޑުވެ، ބިޔަވެ، ހިދުމަތުން ފުޅާވެގެންދާ މަންޒަރު. ދުށީ މުސްތަގްބަލަށް މި ގައުމު އުފުލާނޭ ހުވަފެންތަކެއް ބިނާވެގެން ދާތީ. މި ކުޑަކުޑަ ދީބުގެ އުމްރާނީ އަޖާބެއް ފަދަ މި މަސައްކަތަށް 10 އަހަރު ފާއިތުވެގެން ބައިކުޅަބައިން ނުނިމި ތާށިފަ ވަނިކޮށް، މާލިމީ ވަޑައިގެން ދޮޅު އަހަރުން މުޅި މަންޒަރު ބަދަލުކޮށްލައްވާފި. ވަޒީރުކަމުގަ ކުރައްސަވާލެއްވި ތަސްވީރާ އަސްލު މަންޒަރު ގުޅުވާލެއްވި މާ ފަރިތަކޮށް. ދިވެހި ސިންގާސަނާގެ ހުންގާނުގަ ހިއްޕަވާ އެންމެ ފުރަތަމަ ވެސް އެ މާލިމީ ވަޑައިގަތީ މި ބަނދަރަށް. ބައްޕަޔަކު ދަރިފުޅަށް ދޭ މިންވަރަށް އިރުޝާދާ ނަސޭހަތް މިކަމުގަ ދެއްވަމުން، މި ގައުމުގެ ވަލިއްޔުލް އަމްރު ވިދާޅުވަމުން ގެންދެވި. މި ވައިގެ ބަނދަރު ނިންމާ ހިދުމަތަށް ނެރެ ދިވެހިން އުފާކޮށްދޭން ތިމަން މަނިކުފާނު ހާދަ ބޭނުންވޭ. އަޅުގަނޑު އުފާކުރަނީ މިއަދު އެ މާލިމީ މިތަނަށް ވަޑައިގެން އެ ހުވަފެން ހަގީގަތަކަށް ހައްދަވާ ދެއްވާ މުޅި އާ ޓާމިނަލަކާއެކު ދިވެހިންގެ ޝަރަފަށް މުޅިން އާ ބޮޅެއް އިތުރުކޮށްދެއްވީތީ. ޝުކުރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަޅުގަނޑު ހިތުން މި ބިޔަ މަސައްކަތުގެ ހައްސާސް ބައެއް ހަގީގަތްތައް ހާމަކޮށްލަން އެންމެ ހަމަ މުނާސަބަތު ވަގުތުކޮޅު. މުޅި ރާއްޖެ މި އުފާވެރި މަންޒަރު ދެކެމުން ހެކިވަމުން އެބަދޭ. އަޅުގަނޑު މި ދައްކާ ވާހަކަތައް މާޒީގަ ޔައުމިއްޔާ ކުރެވިފަ ވާނެކަން ކަށަވަރު. 2023 ވަނަ އަހަރު އަޅުގަނޑު ހުއްޓެން ޖެހުނީ ހުރިހާ މާނައެއްގެ ވެސް ހުސްކަމެއްގެ ތެރެއަށް. ގިމަތައެއްގެ ފާރުތައް ރޭނި، ފެން ހިޔާކޮށްފަ ހުއްޓަސް، ހިތަކަށް ހިންގާލަން ތަން ލިބުމާމެދު ހުރީ ހުސް ހުރަސްތައް އަދި ބޮޑެތި ގޮންޖެހުންތައް. ކަރަންޓު ދެވޭނެ ގޮތެއް ނެތް، ކަރަންޓުގެ ވިއުގައެއް ވެސް ނެތް، ނަރުދަމާގެ ނިޒާމެއް ނެތް، ފެން ހިންދާނެ ގޮތެއް ނެތް. ތަނަށް ބޭނުންވާ 12 މެގަވޮޓުގެ ކަރަންޓު ނިޒާމު އުފަންކުރީ މި ވައިގެ ބަނދަރުން އުފެއްދި ހީވާގި އަތްތަކުން. ގިމަތައެއް އޮތީތީ ހަމަ ނުހިނގާނެކަން ބުނެދިނީ ހެޑް އޮފް ސްޓޭންޑޭ އެބުނާ މަގު ވުޖޫދުގަ ވެސް ނެތަތީ. އެއީ އެމަގާ ނުލާ އާ ޓާމިނަލެއް އޮޕަރޭޓް ނުކުރެވޭނެ މަގެއް. ބޭރުން ފައިސާ ހޯދުން އޮތީ އިންތިހާޔަށް ދަތިވެފަ. ނަމަވެސް، މި މާސިންގާ ގޮންޖެހުން ބޮޑު މަސައްކަތްތައް ކޮނޑުއަޅާގެން އަޅުގަނޑުގެ އަތުގަ ހިއްޕަވާގެން ވަޑައިގެންނެވީ މާ ކުޅަދާނަ ފަހުލަވާނެއް. ހިނގާންވީ މަގު ކޮށްޓަވާ ދެއްވާ، 30އަކަށް އިންސައްތަ ނިމިފަ އޮތް މި މަސައްކަތް އެންމެ ދޮޅު އަހަރުން 70 އިންސައްތަ ނިންމާ، ކާމިޔާބުގެ މަންޒިލަށް ވާސިލް ވަޑައިގެންފި. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފަދަ ކާމިޔާބު ލީޑަރުންގެ ތަޢުރީފަކީ މީ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ، އެމްއޭސީއެލްގެ އެންމެހާ މުވައްޒަފުން ނަމަ އަދި ހުރިހާ ދިވެހިން ނަމުގަ އަޅުގަނޑުގެ ހިތުގެ އިހުލާސްތެރި ޝުކުރާ އަޅުގަނޑުގެ ޝުކުރު ބަޔާންކުރަން ނޭނގޭހާ ބޮޑަށް މުޅި ދިވެހިން ނަމުގަ މަނިކުފާނަށް ޝުކުރާ މަރުހަބާ ދަންނަވަން. އާދެ، ވަށާގެން އެނބުރި ބަލާލާއިރު، ކުރިމަތިން އެވާ އުފާވެރި މައިދާނުން އަޅުގަނޑަށް މިހާރު ވެސް 7 މިލިއަނަށްވުރެ ގިނަ މީހުން ވަދެ ނިކުންނަވާ މަންޒަރު ސިފަވޭ. އަޅުގަނޑުގެ ހިތާ ރޫހަށް ހިތްހަމަޖެހުން ލިބެނީ، ވިލުފެހީގެ ދިވެހިވަންތަ ކުލަތަކާ ސިފަތަކުން ޒީނަތްތެރިވެގެންވާ، ގަތާލެވިފައިވާ ބަނދަރެއްގެ މޫނުމަތި މުޅި ދުނިޔެއަށް ފާޅުވެ ހުޅުވިގެން ދާތީ. އަޅުގަނޑު މި ހިނގާގަތީ މުސްތަގްބަލާ ދިމާލަށް. މުޅިން އާ ޓާމިނަލެއްގެ ދޮރުން ވަދެ އަޅުގަނޑު މިސްރާބު މި ޖަހަނީ ދިވެހީންގެ އަންނާން އޮތް ޖީލުތަކަށް ގައުމީ މި އަމާނާތް ހަވާލުކޮށްދިނުމަށް. ލަހެއް ނުވާނެ، ފަހެއްވެސް ނުވާނެ. ހިނދުކޮޅަކުން މިތަން ހުޅުވިގެން ދާނެ. ދިވެހި ދިދަ ހިފާގެން އަންނަ ބޯޓުތަކާ ކަރަކަރާގެ ބޯޓުތަކުން މިތަން ޒީނަތްތެރިވެގެން ދާނެ. ނަމަވެސް، ހަނދުމަނެތި ނުކުރައްވާތި، މީ ދިވެހިންގެ ފަޚުރު، އެންމެންގެ ޝަރަފު. މަރުހަބާ ޝުކުރު ހައްގުވެގެންވަނީ އަޅުމެން އެންމެނަށް. ފަސްވެދިޔަ ކާބަފައިންނާ، އިސްވާން ތިބި ދަރީންނަށް، އަދި މިތަނުގެ ހިދުމަތަށް ނިކުންނަން ތިބި މީހުންނާ، މުވައްޒަފަކާ، އިހުލާސްތެރި ހިދުމަތަށް ދެމިތިބޭ ކޮންމެ ދަރިއަކަށް، ތެދުވެރިވެ، އިހުލާސްތެރިކަމާއެކު ހެޔޮ ގޮތުގަ މި ފަޚުރާ ޝަރަފް ދަމަހައްޓަވާތި. Tonight, with immense pride, I thank everyone who made this monumental achievement possible. To His Excellency President Dr. Mohamed Muizzu, thank you for your visionary leadership in delivering this decade-long project. We are deeply grateful to our partners, our funders, the Saudi Fund, Abu Dhabi Fund, Kuwait Fund, and OPEC Fund, and also our contractor, Saudi Binladin Group, for their trust in supporting and turning this dream into a reality. To the dedicated team at Maldives Airports Company Limited, who are still on active duty as I speak, and to every individual who has contributed to this endeavor, thank you. އާދެ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ މި ވަގުތުގަ އަޅުގަނޑުގެ މުވައްޒިފުންގެ ގުޅުމާ ހުރި ގައުމީ ރޫހަށްޓަކާ އެ ހުރިހާ މުވައްޒިފުންނާ މެދު އަޅުގަނޑު ފަހުރުވެރިވާ ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. އަޅުގަނޑުގެ ޖަލްސާގަ ބައެއް ގޮނޑި ހުސްކޮށް ހުއްޓާ ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރު ވެސް މަތިންދާބޯޓު ޖައްސާ ނަންޓުމާ، ފޮށިތައް މަތި އެއްތަނުން އަނެއްތަނަށް ގެންދިޔުމާ، އެކި އިކުއިޕްމަންޓް އޮޕަރޭޓް ކުރުމާ، ބުރަ މަސައްކަތުގަ އެތައް މުވައްޒިފުންނެއް އެބައުޅޭ. އަޅުމެން މި ޓާމިނަލް ނިންމުމާ ހަމަޔަށް އަޅުމެން އެކްޓިވް ޑިއުޓީގަ އުޅެފަ، އަމިއްލަ ހިތުން، ހިތުގެ އަޑިން އައިސް އިތުރު ގަޑީގަ މަސައްކަތްތައް ކުރަމުން ދިޔަ މުވައްޒިފުންގެ އަގު ވަޒަންކޮށްލުމަކީ މި ހިނދުގަ އަޅުގަނޑު ހަމަ ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެއް ކަމުގަ ދެވި. ޝުކުރިއްޔާ އެންމެހާ މުވައްޒިފުން. އާދެ، އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ، އަޅުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ދިނުން އެދި، އަދި އަދަށްވުރެ ފަހި މާދަމައެއް އަޅުމެން އެންމެނަށް އެންމެހާ ދިވެހިންނަށް ދެއްވަން އެދި ދުޢާ ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެމްއޭސީއެލްގެ މެނޭޖިން ޑިރެކްޓަރގެ ވާހަކަފުޅުގަ ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން މި ދިޔައީ ހަމަ އެއާޕޯޓުގެ މި ޚިދުމަތެއްގެ ބުރަކަމާ ދެއްތޯ ހަމަ މި ޚިދުމަތް ފުރިހަމަކޮށްދިނުމަށްޓަކާ މި ކުރަންޖެހޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން ވަރަށް ބޮޑު ބުރަ ހަމަ 24 ގަޑިއިރުގެ މަސައްކަތެއްގެ ގޮތުގަ އެއާޕޯޓުން މި ދެމުންދާ ކޮންމެ ޚިދުމަތެއް ވެގެން މިދަނީ. ހަމަ މި އާ ޓާމިނަލް ހުޅުވިގެން ދާއިރުގަވެސް އެމްއޭސީއެލްގެ މުވައްޒަފުން އެކަމަށް ތައްޔާރުވުމުގެ މަސައްކަތް ވަރަށް ކުރިއާލާ ކުރެވިގެން ދިޔަ. ހަމައެކަނި މި އެއްބަޔަކު ނޫން ދެއްތޯ، ހަމައެކަނި އެމްއޭސީއެލްގެ މުވައްޒަފުންނެއް ނޫން. މީގެ ތެރޭގަ ޚިދުމަތް ދިނުމަށްޓަކާ ދެން މި ހިމެނޭ ހުރިހާ ފަރާތްތަކާ، އެއާލައިންތަކާ، މި ޓުއަރިސްޓުންގެ ކަންތައްތަކަށް ބެލެހެއްޓުމަށް މި ހަރަކާތްތެރިވާ ގައިޑުންނާ، ޖުމްލަކޮށް އެއާޕޯޓެއްގެ ތެރޭގަ އޮޕަރޭޝަންގަ މިއުޅޭ ހުރިހާ ފަރާތްތަކަށް އެއާޕޯޓްގެ ޚިދުމަތްތައް ކުރިއަށްދާނެ ގޮތާއި ބޭނުންވާ ޓްރެއިނިން ދިނުމާ، މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ކަންކަން ކުރިއަށް ގެންގޮސް މީގެ ބޭނުމަކަށް ވެގެން މިދަނީ އާ ޓާމިނަލް ހުޅުވިގެން ދާއިރުގަ ފަސެންޖަރުންނަށް ހިދުމަތް ދޭން މި ތިބޭ ފަރާތްތަކަކީ މަސައްކަތަށް ފަރިތަ އަދި ހަމަ މި ޕްރޮސެސްތައް ދާގޮތް ދަންނަ ބައެއްގެ ގޮތުގަ މި އެއާޕޯޓް ހުޅުވިގެން ދާއިރުގަ ވެސް ތިބުން. މިރޭ ދެން މި ރަސްމިއްޔާތު ބޭއްވި އިރުގަ ހާއްސަ ގޮތެއްގަ މީގެ ކުރިން ހަމަ ދުރާލާ ޓްރަޔަލްތަކާ އެއްޗެހި މި ކުރިއަށް ގެންގޮސްފަ އެބަވޭ އަހުލުވެރި ކުރުމަށްޓަކާ، މި އެއާޕޯޓްގެ މުވައްޒަފުންނާ އަދި އެކި ތަންތަނުގެ މި މުވައްޒަފުން ގެންގޮސްގެން ވެސް ތަފާތު ހަމަ ޓްރަޔަލްތައް މި ކުރިއަށް ގެންގޮސްފައިވާކަން ފާހަގަކޮށްލެވޭ. ދެން އަޅުމެން މިއަދުގެ މި ކަވަރޭޖް ހާއްސަ ގޮތެއްގަ މި ހާއްސަކޮށްލީ ހަމަ މިއަދު އަޅުމެން މި ފާހަގަކުރާ ރާއްޖޭގެ ފަހުރުވެރި 60 ވަނަ މިނިވަން ދުވަހަށް. ދެން މީގެ ތެރެއިން ހަމަ އެއާޕޯޓްގެ މަސައްކަތްތަކާ އަދި މި ފަސެންޖަރ ޓާމިނަލް ހުޅުވުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ. ޖުމްލަ ގޮތެއްގަ މިއަދު ހެނދުނު 5:30ން ފެށިގެން މިހާތަނަށް އައިއިރުގަ އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މިނިވަންދުވަހުގެ މި މައުލޫމާތުތައް، ހަރަކާތްތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީފަ ވާނެ. ދެން މާދަމާއަކީ ހަމަ ރާއްޖޭގެ އިތުރު ހަރަކާތްތަކެއް ހާއްސަ ގޮތެއްގަ މާދަމާ ހެނދުނު މި އޮތީ މިނިވަންދުވަހުގެ ރަސްމީ ޖަލްސާ. މި ޖަލްސާގެ ތެރެއިން ވެސް ހަމަ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ކުރިއަށް ރޭވިފަ ހުރިކަން ފާހަގަކޮށްލެވޭ. ހާއްސަ ގޮތެއްގަ މި ހިދުމަތް ގިނަ މުއްދަތެއް ވަންދެން ގައުމަށް ހިދުމަތް ކުރެއްވި ފަރާތްތަކުގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން މި ދެއްވާ އެވޯޑު ނުވަތަ އިނާމް ދިނުމުގެ ހަފްލާ، މި ހަފްލާގެ ތެރެއިން ހަމަ ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ މާދަމާ ހެނދުނު މި އޮންނަ ޚާއްޞަ ރަސްމީ ޖަލްސާ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ގެނެސްދެމުން ދާނަން. އަދި މާދަމާ މި ކުރިއަށްދާ އިތުރު ހަރަކާތްތައް ހަވީރު މާލޭގަ ވެސް އަދި ހަމަ ހުޅުމާލޭގަ ވެސް އެތޯ ރޫޓް މާޗާ މިކަހަލަ ބައެއް ކަހަލަ އިތުރު ހަރަކާތްތަކުގެ މައުލޫމާތުތައް ވެސް ހަމަ އަޅުމެން މާދަމާ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނެ ވާހަކަ ދަންނަވަމުން މިއަދުގެ މި ކަވަރޭޖް ނިންމާލާފަ އަޅުމެން ދެމީހުން ވަކިވެލާނީ. އަދިވެސް އެއްފަހަރު ރާއްޖޭގެ ފަޚުރުވެރި 60 ވަނަ މިނިވަންދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ޓީވީ ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަރިސްކުރަމުން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.